Soy Wono Kim, moderador de este importante evento como parte de la colaboración entre Corea y CEPAL. Primero, para dar las palabras de apertura, el embajador Shin Sung-chul, presidente del Consejo Coreano para América Latina y el Caribe. Muy buenos días y muy buenas noches. Estimado señor Raúl García Puchaca, secretario ejecutivo adjunto de la Comisión Económica para América Latina y el Caribe, CEPAL. Estimados especialistas de Corea y de la Comisión, señoras y señores participantes en este webinar. Ante todo, nos complace celebrar esta videoconferencia con CEPAL, que tiene como misión de contribuir al desarrollo económico de América Latina y el Caribe. Asimismo, quisiera expresar mi profundo agradecimiento al Ministerio de Relaciones Exteriores de Corea, particularmente al director general de la Dirección de América Latina y el Caribe y su equipo por su total apoyo para realizar esta reunión. La pandemia provocada por el COVID-19 nos ha obligado a entrar a una era de incertidumbre y ambigüedad. Considerando la evolución de la pandemia, sería muy complicado prever lo que sucederá de ahora en adelante. No obstante, es evidente que la actual crisis del COVID-19 traerá un gran impacto socioeconómico en todo el mundo. En primer lugar, los países con alta dependencia del comercio exterior como Corea se verán afectados económicamente debido a la profunda caída de la demanda internacional. Las exportaciones de Corea han venido disminuyendo desde pasado febrero, con una caída del 12.2% en la exportación media diaria durante el periodo de febrero a abril. Esto se debe a la debilitada cadena global de los valores que causan problemas en los sistemas logísticos. Además, se contraerá bruscamente el poder adquisitivo de consumidores. En particular, se prevé un gran daño en la industria de servicios cuyo carácter es presencial, tales como restaurantes, turismos, hotelería, sector cultural y del arte. Asimismo, la disminución de la producción industrial podría causar un gran problema en el empleo. Respecto a los aspectos sociales, la pandemia traerá los cambios en nuestros patrones del consumo, tal como el incremento del llamado consumo sin contacto, también inducirá los cambios en clases sociales, como una mayor brecha entre los ricos y los pobres. Además, podría aumentar la angustia psicológica de los ciudadanos, resultando en el aumento de los pacientes con depresión y la tendencia de suicidio. Ya estamos observando dichos problemas y se prevén que habrá más. Por lo tanto, es necesario que los países se enfrentan a esta coyuntura con las políticas proactivas, activas y transparentes. En la misma línea, el gobierno coreano está volcando su esfuerzo y CEPAL también ha propuesto varias medidas por seguir para los países de América Latina y el Caribe. Como he mencionado anteriormente, tanto Corea como América Latina y el Caribe están ante un desafío sin precedentes. Sin embargo, este desafío también nos trae nuevas oportunidades. Por ejemplo, nos requiere de una mayor cooperación porque COVID-19 se propaga muy fácilmente y no respeta fronteras nacionales ni regionales. Además, deberíamos prepararnos de manera adecuada ante la era post-COVID-19. Esta conferencia tiene como objetivo debatir sobre los impactos de COVID-19 en Corea y América Latina y el Caribe, las implicaciones de las políticas tomadas por ambas partes y las medidas para fortalecer la cooperación bilateral ante esta pandemia. Por ello, están con nosotros 5 especialistas de Corea y CEPAL,
y el moderador Dr. Won-ho Kim. Me complace que podemos reunir juntos a través de las redes sociales, aunque estamos muy lejos geográficamente. Antes de finalizar, quiero expresar mi sincero agradecimiento al señor García Puchaca y a los funcionarios de CEPAL por su cooperación para que este evento fuera posible. Muchísimas gracias. Muchas gracias. Ahora el señor Raúl García Buchaca, secretario ejecutivo adjunto de CEPAL, va a dar palabras de bienvenida. Ah, 신승철 회장님 그리고 또 자리해 주시고 계시는 한 중남미 협회의 관계자 여러분 또 한국과 또 라틴 아메리카의 전문가 여러분 예 한국에 계신 분들에게는 지금 7월 1일 아침이니까 안녕하십니까 라는 아침 인사를 드려야 될 것 같고요. 또 이 라틴 아메리카에 계신 분들에게는 제가 이제는 오후와 또 밤 인사를 드려야 할 것 같습니다. 우선 무엇보다도 저는 이 한 중남미 협회 측에 심심한 감사의 말씀을 드리는 것으로 제 인사를 시작하고자 합니다. 이러한 지금 가상회의 즉 비디오 컨퍼런스를 조직해 주신 것에 대해서 감사를 드리고 이를 통해서 지금 저희가 이 코비드-19 코로나 바이러스 팬데믹 이후에 한 중남미가 협력해 나갈 수 있는 방안을 서로 논의하고자 합니다. 그리고 또한 이러한 팬데믹 상황으로 인해서 야기된 사회 경제적인 결과를 모니터링한 결과를 말씀을 드릴 것이고 여기에 대한 대응 방책은 무엇이 있는지에 대해서 말씀을 드릴 것입니다. 지금 전 세계에 영향을 미친 이러한 팬데믹으로 인해 에서 지금 많은 어려움을 겪고 있는데요. 시모니나 지금과 체키니 박사님께서 지금 여기에 대해서 발표를 해 주시게 될 것입니다. 특히 우선 뭐 일자리가 상실한다든지 지금 재정적인 여력이 점점 더 줄고 있다든지 극빈층이라든지 빈곤층이 증가되고 있는 것 등이 결과로 나타나고 있습니다. 그렇지만 한국 같은 경우에는 좀 그 스토리가 다른 것 같습니다. 물론 한국 같은 경우에는 코로나 바이러스가 처음으로 발견된 국가 중에 하나였지만 굉장히 효율적으로 대응을 함으로써 드라마틱한 그러한 결과를 야기하지 않고도 즉 예를 들어서 국경을 봉쇄한다든지 모든 것을 철폐한다든지 하는 그러한 극단적인 결과를 낳지 않고도 굉장히 효율적으로 대응을 해나갔습니다. 그렇기 때문에 지금 이러한 양측에서 어떻게 하면 지금 보다 효율적인 그러한 영향을 대응을 할 수 있을지에 대해서 말씀을 나눌 수 있었으면 좋겠습니다. 2017년부터 지금 세팔과 한국은 매우 긴밀한 협력을 해 나가고 있습니다. 즉 에클락은요. 그리고 또 중소기업에 대한 협력이라든지 환경 지금 보호라든지 또 지속 가능한 도시 개발 등에 대해서 지금 저희가 함께 협력을 해 나가고 있습니다. 또 한국 같은 경우에는 지금 이러한 양 지역 포칼라에라는 동아시아와 또 지금 에클락 간의 협력에서 한국이 매우 중요한 그러한 역할을 해나가고 있습니다. 포칼라에 같은 경우에는 지금 페알락 같은 경우에는 지금 이 에클락이 지금 계속적으로 저희가 운영을 해나가고 있는 그러한 부분이죠. 한국 같은 경우에는요. 지금 저희에게 이러한 비디오 컨퍼런스를 제안해 주셨는데 지금 이 시점에서 저희가 고려를 할 때 매우 유용하고 또 적절한 것이었다고 생각이 되고요. 또 이러한 팬데믹으로 인한 영향이 점점 더 실질적으로 느껴지고 있는데요. 지금 우리는 이러한 페알락의 사무처를 통해서 이러한
코비드19로 인해서 양 지역에 생긴 미치고 있는 영향에 대한 그러한 결과를 사회 경제적인 영향에 대해서 지금 서로 대화할 수 있는 그러한 기회가 있을 것으로 생각이 됩니다. 그래서 지금 이러한 팬데믹에 대한 뭐 사회 보호라든지 또 재정적인 노력이라든지 또 구조적인 변화, 즉 이러한 구조적인 변화는 중기적인 것일 수도 있고 또 장기적인 것일 수도 있는데요. 이러한 것에 어떠한 영향을 미치고 있는지에 대해서 라틴 아메리카와 카리브 또 동아시아에서 미래에는 어떠한 그러한 영향을 미칠 것인가에 대해서 볼 수가 있을 것입니다. 그래서 저희는 저희가 보다 재건을 효율적으로 하기 위한 어떠한 노력을 구가해야 되는지에 대해서 저희가 보다 구체적으로 논의해 줄 수 있게 되기를 바랍니다. 이 밖에도 밸류 체인의 재구축이라든지 또 물류 체인이라든지 이것은 이미 지금 신 회장님께서 말씀을 해주시기도 했는데요. 또 이 밖에도 또 지금 기술이라든지 투자의 지금 움직임이라든지 의료 장비의 생산 같은 것에 대해서도 논의를 할 수 있을 것입니다. 이 밖에도 또 고위급 인사라든지 또 저희 전문가들이 함께 참여를 함으로써 정책이라든지 양측 간의 협력 방안에 대해서도 저희가 다룰 수 있을 것으로 생각됩니다. 그래서 저희가 이러한 페알락의 펀드를 사용을 하여서 이 지금 굉장히 긴급하다고 할 수 있는 이러한 문제에 대해서 서로 논의할 수 있게 되기를 희망을 하고요. 다시 한번 이 회의를 조직해 주신 한국 측의 모든 관계자분들께 감사드리는 바입니다. 그리고 이번 비디오 컨퍼런스가 보다 효율적인 그런 효과를 가져오기를 희망합니다. 감사합니다. 네, 감사합니다. 안내 말씀을 잠시 드리자면은요. 저희가 오늘 줌에 약 500분이 참가할 수 있는 계정을 열었는데요. 이미 500분의 참가 신청이 마감되었습니다. 즉 굉장히 많은 분들이 본 웨비나에 관심을 가지고 있다라는 것을 방증하고 있죠. 자, 오늘 회의에서는 저희가 다섯 분의 발표를 듣도록 하겠습니다. 첫 번째와 두 번째는 코로나19가 한국과 중남미에 어떠한 사회경제적인 영향을 주었는지에 대해서 발표를 듣고요. 그 다음에 이어서는 한국의 코로나19 대응에 대한 공공정책 경험과 또 주요 교훈에 대해서 또 중남미에서는 코로나19 대응에 대해서 어떻게 하고 있는지에 대해서 이야기를 들어보고 마지막으로는 한국과 중남미가 어떻게 현 상황을 계기로 해서 더욱더 협력할 수 있는지에 대한 발표를 듣도록 하겠습니다. 각 연자께서는 약 15분에서 20분간 발표를 해 주시기 바랍니다. 총 그래서 발표를 듣는데 1시간 반 정도가 소요될 예정입니다. 모든 발표가 끝난 이후에는 약 30분간 Q&A 세션을 진행하도록 하겠습니다. 자, 그러면 첫 번째 연자를 모시도록 하겠습니다. 강유덕 교수님이십니다. 강유덕 교수님은 한국외국어대학교에 재직하고 계시고요. 한국의 코로나19가 미친 사회경제적 영향 및 향후 전망에 대해서 발표해 주시도록 하겠습니다. 부탁드립니다. 예, 방금 소개를 받은 한국외국어대학교의 강유덕입니다. 먼저 이런 좋은 세미나에 발표를 할 수 있도록 초청해 주셔서 감사드리고요. 이 세미나를 통해서 한국과 중남미 국가들 간의 여러 가지 협력이 더욱더 공고해지기를 기대를 합니다. 제가 발표드릴 부분은 코로나19 사태로 인해서 한국 경제가 어떠한 변화를 겪게 됐는지에 대해서 말씀을 드리도록 하겠고요. 제가 말씀드리고자 하는 그 발표의 목차는 다음과 같습니다. 먼저
코로나19 사태 이전에 한국 경제가 어떤 상황이었는지에 대해서 간단하게 말씀을 드리고요. 그 다음에 코로나19 사태로 인해서 한국 경제가 어떤 충격을 겪게 됐는지에 대해서 발표를 드리도록 하겠습니다. 그리고 이에 대한 한국 정부의 대응에 대해서 말씀을 드리도록 하겠고요. 그리고 마지막으로 한국의 경제적 상황이 앞으로 어떻게 바뀔 것인지, 그리고 한국 경제가 직면하는 여러 가지 도전 과제들에 대해서 설명을 드리도록 하겠습니다. 먼저 한국 경제의 상황에 대해서 간단하게 살펴보시겠는데요. 2020년 1월달, 그러니까 코로나19 사태가 본격적으로 터지기 전 상황이죠. 그 당시 한국의 경제 전망을 보면은 2020년에 한국 경제가 약 2.0% 정도 성장할 것으로 예상이 된 바가 있습니다. 그리고 내수도 약 한 3.9% 정도 내수도 어느 정도 증가할 것이라고 예상이 됐었고, 실업률은 3.9% 정도 될 것이다, 이렇게 예상이 됐었는데, 장기적으로 보면 한국 경제가 저성장 국면에 있긴 하나 2019년에 비해서 2020년은 경제 성장률이 더 높아질 것이다, 이렇게 예상이 됐었습니다. 즉 경제 성장에 대한 전망이 조금 더 낙관적이었었죠. 실제로 그래프 위주로 살펴보시면 우측 상단에 나와 있는 그래프를 보시면요, 한국의 장기적인 경제 성장률 추이를 보여주고 있는데, 물론 한국 경제 자체는 과거에 비해서는 성장률이 다소 낮아진 상황입니다. 그런데 2019년에서 20년으로 넘어가는 시점에서 보면은 경제 성장률이 조금 개선되는 추이를 보이고 있었고요. 따라서 앞으로 여러 가지 측면에서 경제 활동이 더 늘어날 것이다라는 낙관적인 전망이 조금 더 높았습니다. 그래서 가령 예를 들어서 왼쪽 아랫부분에 나와 있는 그래프를 보시면은 2019년에 비해서 20년의 성장률이 다소 높아지는 것을 볼 수가 있고요. 이러한 것은 내수뿐만 아니라 외수, 수출 부분에 있어서도 동일하게 예상이 된 바가 있습니다. 실제로 여러 가지 경기 동행, 선행 지수들을 바탕으로 살펴보면은 한국 경제가 저성장 국면에 있는 건 사실이지만 선행지수나 동행지수 모두 다소 개선되는 추이를 보였었고요. 가령 예를 들어서 오른쪽 아래에 나와 있는 한국은행이 발표하는 산업 전망 지표들을 살펴보면은 가장 끝머리 끝부분에 있는 2020년으로 넘어가는 시점에 보면은 이 동행지수나 선행지수들이 모두 증가 추세를 보이고 있는 것을 확인할 수가 있습니다. 물론 장기적인 차원에서 보면은 성장률이 높지는 않지만 경기는 개선되고 있었습니다. 그리고 전 산업에 관한 동행지수, 선행지수를 살펴보더라도 이 성장률이 계속 개선되고 있는 것을 볼 수가 있는데요. 왼쪽 아랫부분에 있는 그래프를 보시면은 이 2019년 하반기까지 동행지수나 선행지수가 모두 하락하고 있다가 그 이후에는 선행지수, 동행지수 모두 상승하는 그런 측면을 그런 현상을 확인할 수가 있습니다. 그래서 실제로 2020년에는 한국의 경제성장률이 2.2% 될 것이다, 전년도에 비해서 다소 상승할 것이다, 이렇게 예상된 바가 있습니다. 반면에 이제 한국 경제가 2020년 2월부터 코로나19 사태라는 전례 없는 그런 경험을 하게 되죠. 잘 아시는 것처럼 코로나19 사태는 중국에서부터 시작이 돼서 동아시아, 그다음 미국, 유럽 전 세계로 이제 확산이 되어 갔고요. 한국도 보면은 1월 달에 코로나19 확진자가 처음 시작된 이후에 2월 중에 확진자가 큰 폭으로 증가한 바가 있고요. 그 이후 3월부터는 이제 확진자가 다시 줄어드는 그런 추이를 보여주게 됩니다. 그 과정에서 한국 경제는 한국 경제뿐만 아니라 사회적으로도 굉장히 큰 변화를 직면하게 되고요. 마스크 판매에 있어서 한국 정부가 공적으로 이것을 분배하는 이런 제도를 도입한 바가 있고, 이 코로나19 사태 와중에도 지난 4월 15일에 총선을 실시한 바가 있고요. 이러한 코로나19 사태가 한국의 교육뿐만 아니라 뭐 공무원 채용이라든가 이런 시험 방식에 있어서도 굉장히 큰 변화를 이렇게 불러오게 됩니다. 그럼 코로나19 사태 이후에 한국 경제가 어떻게 변화하고 있는지, 어떤 경제적 충격이 있는지를 잠깐 살펴보도록 하겠습니다. 일단 코로나19 사태로 인해서 한국 경제는 경기 침체에 접어들었다, 이렇게 정리를 할 수가 있는데요. 경기
경기 선행지수, 동행지수를 보시면은 이 그래프에 나와 있는 것처럼 급격하게 이 경기가 악화되고 있는 모습을 볼 수가 있습니다. 이러한 그 경기가 악화되는 현상은 제조업뿐만 아니라 서비스업 모든 분야에 있어서 동일하게 나타나게 되고요. 정부가 여기에 대응하기 위해서 굉장히 적극적인 경기 부양 정책을 실시하고 있고, 그리고 한국 자체가 이 코로나19 사태에 따른 확진자 수가 다른 국가에 대해서 많지가 않습니다. 그러다 보니까 이 경기 충격은 다른 국가에 비해서는 좀 적을 것이다 예상을 하고 있습니다만, 그럼에도 불구하고 전례 없는 경기 침체를 경험하고 있다. 이렇게 말씀드릴 수가 있습니다. 그 소매 판매 지수를 보시면은 상단에 나와 있는 그래프인데요. 급격하게 소매 판매 지수가 하락하고 있는 모습을 볼 수가 있고요. 최근에는 이 하락 추세가 약간 꺾여서 다소 상승세를 보이고 있습니다만, 이거는 지난 3, 4, 5월에 워낙 이 하락 추세가 심했기 때문에 거기에 따른 다소 반등 기미를 보이고 있는 것이라고 볼 수가 있고요. 아직 경기가 개선되고 있다라고 볼 수는 없습니다. 그리고 한국의 내수뿐만 아니라 수출에 있어서 미치는 영향은 더 심각하다고 볼 수가 있는데요. 이 수출 관련된 지표는 한국의 내수와 관련된 것이 아니라 외국의 상황에 의해서 결정되는 것이기 때문에 다른 모든 국가들이 경기 침체를 경험하고 있는 상황에서는 수출은 감소할 수밖에 없겠죠. 따라서 한국이 올해 수출은 굉장히 큰 폭으로 감소할 것으로 이렇게 예상이 되고 있습니다. 그리고 고용에 미치는 영향도 굉장히 나쁘게 나타나고 있는데요. 다양한 형태의 고용지수, 서비스, 제조업, 건설 이 전 분야에 걸친 고용 지표들은 악화되고 있습니다. 그리고 고용률도 급감하고 있는데, 이거는 과거에 고용시장에 나왔던 이런 이 사람들이 실직자가 되기 때문에 나타나는 현상이라고 볼 수가 있고요. 따라서 이 정부 차원에서 고용 확대를 위한 실업률을 줄이기 위한 적극적인 정책이 그 어느 때보다 필요한 상황이다. 이렇게 볼 수가 있습니다. 다른 국가에 비해서는 실업률이 그렇게 높지는 않습니다. 한국의 실업률이 지금 한 3.8, 3.9% 정도 되기 때문에 이게 다른 국가에 비해서는 굉장히 양호한 편이죠. 반면에 한국은 다른 국가에 비해서 뭐 비정규직이 많은 그런 고용 형태를 가지고 있고, 정규직과 비정규직 간의 임금 격차라든가 이런 부분들이 심하기 때문에 이런 것들이 한국의 고용시장을 더 어렵게 만들 그럴 소지가 있습니다. 그래서 한국의 올해 경제성장률 전망을 보면은 OECD에서 가장 최근에 경제성장 전망이 발표됐는데, 올해 마이너스 1.2% 정도 경제성장률이 될 것으로 예상을 하고 있습니다. 지금 코로나19 사태가 일어나기 직전에 2020년 한국 경제에 대한 성장률 전망이 2.2%였다고 말씀드렸죠. 그러니까 경제 성장률이 3%포인트 이상 하락했다. 이렇게 보시면 될 것 같고요. 가장 침체 폭이 큰 부분은 내수 중에서도 민간 소비 부분입니다. 민간 소비가 올해 마이너스 4.1% 증가할 것이니까 결국은 소비 자체가 급감하는 것이죠. 그런데 한국이 다른 국가에 비해서 조금 나은 점은 정부 채무 부분이라고 볼 수가 있는데, 한국은 GDP 대비 정부 채무 자체가 다른 국가에 비해서 상당히 낮은 상황입니다. 그러다 보니까 경기 부양의 여력이 좀 높은 그런 국가라고 볼 수가 있고요. 그러다 보니까 과감한 경기 부양책을 실시하게 되는데, 이로 인해서 국가 채무는 빠르게 증가할 그럴 소지가 높다. 이렇게 볼 수가 있습니다. 반면에 한국 경제가 마이너스 성장률을 보이더라도 다른 국가들하고 비교하면 성장률 자체는 높은 편입니다. OECD에서 발표한 성장률 전망을 보면 주요 국가 중에서 성장률이 제일 높습니다. 그러니까 마이너스 성장률을 보이고 있는데 그나마 다른 국가에 비해서는 성장률이 높게 나타나는데, 그 원인은 다른 국가에 비해서는 코로나19 사태에 대한 영향을 좀 적게 받았다는 점을 먼저 들 수가 있죠. 한국은 공식적으로 외출 금지라든가 이런 락다운 조치를 실시하지 않았고, 그러다 보니까 상대적으로 다른 국가에 비해서는 경제활동이 정상적으로 이루어지고 있습니다. 이런 것들이 경기 충격을 조금 더 감소시키는 요인을,
이 됐다고 볼 수가 있고요. 또 한편으로는 아까 말씀드린 것처럼 한국의 정부 부채 수준 자체가 높지가 않기 때문에 경기 부양을 할 수 있는 재정 여력, 피스컬 스페이스 자체가 한국이 좀 크다고 볼 수가 있습니다. 그러다 보니까 적극적인 경기 부양 정책을 통해서 경기 충격을 완화시킬 수 있는 소지가 크다고 볼 수가 있고, 또 한편으로는 동아시아 국가들 자체가 다른 지역에 비해서는 경제 성장률이 높고 한국이 상당 부분 동아시아 국가들을 대상으로 수출을 하고 있기 때문에 이런 것들이 한국 경제가 상대적으로 경제 충격을 덜 받을 수 있었던 요인이 된다, 이렇게 말씀드릴 수가 있습니다. 그러면 한국 정부가 이에 대해서 어떻게 대응했는지에 대해서 간단하게 살펴보도록 하겠는데요. 일단 기본적으로 확장적 재정 정책 그리고 완화적 통화정책, 이렇게 두 개로 구분을 할 수가 있습니다. 먼저 코로나19 사태가 확산되고 나서 한국 정부는 추가 경정 예산을 편성해서 적극적인 경기 부양 조치를 실시한 바가 있는데요. GDP 대비 3.1%에 해당하는 추가적인 예산을 마련해서 이것을 경기 부양을 위해서 투입을 했고요. 다양한 산업에 대한 지원뿐만 아니라 중소기업에 대한 대출 지원, 그리고 국민들에 대한 소득 지원 정책을 실시했고, 가장 대표적으로 언론에 이제 소개된 내용은 전 가계에 대해서, 전 가정에 대해서 미화 820달러 정도를 그냥 조건 없이 지급한 바가 있습니다. 그리고 대출 보증이라든가 간접적인 지원까지 포함할 경우 GDP 대비 14.3%에 대한 해당하는 지원 정책을 발표한 바가 있습니다. 그리고 한국은행도 적극적으로 완화적 통화 정책을 실시해서 두 차례에 걸쳐서 금리를 낮춰서 지금 기준금리가 0.5%, 지난 10년간 최저 수준 형태로 낮춘 바 있고요. 미 연준과 통화 수합을 통해서 한국 경제의 거시 건전성 자체를 높이는데, 경제적 안정성을 확보하는 데 주력을 하였습니다. 실제로 한 예를 보면은 다양한 형태의 정부 지원을 실시하고 있는데, 대통령이 주재하는 비상경제 대책회의를 통해서 지난 3월 24일에는 100조 원에 해당하는 금융 안정화 정책을 발표한 바가 있고요. 그리고 4월 8일에는 4차 비상경제 대책회의를 통해서 약 55.9조 원에 해당하는 무역, 그 다음에 중소기업, 내수 촉진 정책을 발표한 바가 있습니다. 그리고 4월 22일에는 또 한 번 이제 비상경제 대책회의를 통해서 85조 원에 해당하는 산업 지원, 중소기업, 고용 대책, 안정 대책을 발표한 바가 있습니다. 계속 이런 정부의 대책이 순차적으로 나오고 있고, 이런 정책을 통해서 경기를 복원하기 위해서 최대한 노력을 하고 있는 상황이고, 다만 이런 과정에서 국가 채무는 급증할 가능성이 높다, 이렇게 말씀드릴 수가 있습니다. 그러면 한국 경제가 갖고 있는 여러 가지 도전 과제들에 대해서 간단하게 살펴보도록 하겠습니다. 일단 금융시장 지표를 한번 살펴보도록 하겠는데요. 오른쪽 상단에 나와 있는 이 지표는 주요 업종별 주가지수라고 보시면 되겠습니다. 3월 달에 한국의 주식시장에 굉장히 큰 충격이 전해져서 그 주가지수가 급락한 바가 있고요. 이 주가지수가 2008-9년 글로벌 경기 침체에 버금갈 정도로 하락을 한 바가 있습니다. 반면에 적극적인 경기 부양 정책, 금융 안정화 대책에 의해서 주가는 다시 회복을 했고, 일단 주식시장만 살펴볼 경우에는 코로나19 사태 이전으로 다시 복귀한 상황입니다. 그리고 환율을 보시면 아래쪽에 그래프가 나와 있는데요. 3월 중순에 환율이 급등한 바가 있죠. 한국 원화 자체가 크게 절하된 바가 있습니다. 그만큼 금융시장을 통한 충격이 있었던 건데, 적극적인 정부의 정책을 통해서 환율도 안정세를 찾아가고 있습니다. 따라서 금융시장만 볼 경우에는 어느 정도 안정화 현상을 보이고 있는데, 경기 자체는 올해 굉장히 악화될 것이 거의 확실한 것이죠. 일단 한국 경제가 갖고 있는 도전 과제는 글로벌 밸류체인에 있다고 볼 수가 있습니다. 글로벌 밸류체인은 지난 10년, 20년 동안 굉장히 확장이 된 바가 있고, 한국 같은 경우는 중국을 통해서 굉장히 이 공급 사슬 자체가 전 세계와
묶여 있는 상황인데 사실 1월 달, 2월 달에 중국 이 코로나19 사태가 중국이 크게 확산되고 중국이 외출 금지라든가 조업 중지를 겪게 되면서 한국의 글로벌 가치사슬 자체가 크게 훼손된 바가 있습니다. 그래서 또 한국이 중국에 대한 수출 의존도가 굉장히 높은 상황이기 때문에 이 중국을 통한 이 GBC에 대한 충격 이런 것들이 한국 경제가 갖고 있는 문제점이고 앞으로도 이 문제점은 계속 대두될 것이라고 예상이 되고요. 이 코로나19 사태가 2008년에 글로벌 경제 위기하고 다른 가장 큰 특징 중 하나는 과거에는 수요 충격만 발생을 했는데 이번에는 수요 충격과 공급 충격이 동시에 발생하고 있다는 점입니다. 그래서 이 공급 충격, 이 GBC를 통한 공급 충격을 어떻게 극복할 것인가, 이것이 한국 경제가 갖고 있는 큰 문제라고 볼 수가 있고요. 실제로 만약에 중국을 통해서 중국 경제에 충격이 전해져서 공급 충격이 발생할 경우 다른 국가들이 어떠한 충격을 받게 될 것인가를 살펴보면 이 테이블을 보시면 확인할 수가 있습니다. 테이블이 너무 작게 좀 나와 있긴 한데 만약에 중국으로부터 중간재 수입이 2% 감소할 경우 모든 국가들이 어느 정도의 충격을 받게 될 것인가 이것을 이제 그래프가 보여주고 있는데 이 그래프의 가장 왼쪽 오른쪽에 나와 있는 칼럼 축을 보시면은 수치를 확인해 보시면 되는데 물론 미국, 일본, 유럽 연합 이런 쪽이 충격은 더 크게 되겠죠. 왜냐하면은 경제 규모 자체가 한국보다 더 크기 때문에 그렇게 나타나는데 반면에 경제 규모를 감안했을 때는 한국 경제에 미치는 영향이 가장 크게 나타납니다. 그만큼 한국 경제가 중국 경제에 대한 의존도가 높기 때문에. 중국 경제에 충격이 나타날 경우 한국 경제에 미치는 영향이 크다 이렇게 볼 수가 있고 실제로 올해 WTO의 전망에 따르면 세계 무역이 최대 31% 정도까지 감소할 가능성이 있고 이러한 감소가 GBC에 대한 편입의 정도가 높은 국가한테 크게 나타날 것인데 한국의 GBC 편입 정도가 대략 한 30% 정도로 보고 있거든요. 물론 한국보다 더 높은 나라들도 있기는 합니다. 반면에 이제 OECD 국가 중에서 한국이 GBC 편입 정도가 제일 높은 국가에 속하기 때문에 이 국제적으로 무역이 축소될 경우 그다음에 GBC에 따른 공급 충격이 발생할 경우 한국 경제가 받을 타격이 제일 높습니다. 따라서 이런 외부로부터 발생하는 충격을 한국 경제가 어떻게 극복할 것인지 이것이 한국 경제가 직면한 도전 과제라고 볼 수가 있습니다. 실제로 많은 대기업들이 외국으로부터 외국의 생산 공장을 이제 가지고 운영을 하고 있고 또 한편으로 외국 기업으로부터 이제 중간재를 조달받고 있는데 많은 한국 기업들이 3월달, 4월달에 조업 중단을 경험했던 바가 있습니다. 여기에 대표적인 한국의 대기업들 조업 해외 생산 시설이 조업 중단을 경험하게 된 대표적인 대기업들이 나와 있는데 이런 현상들이 앞으로 얼마나 축소될 것이냐 이런 것들이 한국 경제의 성장률, 수출 전망 이런 것들을 결정하게 될 것이다 이렇게 볼 수가 있습니다. 이번 코로나19 사태는 그동안 확장되었던 GBC가 얼마나 전염병이라든가 자연재해에 민감할 수 있는지를 극명하게 보여준 사태였고 그동안 GBC를 활발하게 활용해왔던 한국 경제가 리스크를 가지고 있다라는 것을 한번 보여준 사태라고 볼 수가 있습니다. 따라서 앞으로 이 코로나19 사태 이후에 GBC가 재편될 가능성이 굉장히 높다 이렇게 볼 수가 있는데요. 이런 것들이 한국의 앞으로의 수출 전망을 결정하게 될 것이고요. 기업 차원에서 GBC를 다원화하거나 또는 유연화하거나 하는 이런 정책들이 필요할 것인데 이런 것들이 한국 기업들, 개별 기업들이 갖고 있는 도전 과제라고 볼 수가 있습니다. 그다음 마지막으로 이제 한국 사회의 변화에 대해서 잠깐 말씀드리는 거로 마무리를 하겠는데요. 코로나19 사태로 인해서 한국의 소비자 그리고 기업 그리고 공장 운영에 있어서 큰 변화가 일어나게 됩니다. 소비자 같은 경우에는 일단 온라인 쇼핑이 굉장히 활성화된
것을 볼 수가 있는데요. 다른 국가에 비해서 한국은 온라인 쇼핑 문화가 굉장히 많이 발달돼 있는데 이번 코로나19 사태로 인해서 더욱 발달하게 되었고요. 온라인 관련된 여러 가지 산업들이 더 크게 대두되고 있습니다. 가령 온라인 문화산업, 엔터테인먼트 관련된 산업이 굉장히 활성화되고 있고요. 온라인으로 이루어지는 여러 가지 보건산업, 온라인 진료라든가 이런 것들이 활성화되고 있는 이런 추세를 보이고 있고 모든 한국의 교육기관들 초등학교부터 대학교 교육까지 이르기까지 온라인 교육을 이제 활성화하고 있고 저도 개인적으로 이번 학기에는 전적으로 온라인으로만 강의를 했습니다. 그런데 이런 그 패턴들이 앞으로 더 활성화될 가능성이 있고 나아가서는 이것이 하나의 산업으로서 크게 육성될 가능성이 있다 이렇게 볼 수 있을 것 같습니다. 그리고 기업 차원에서도 온라인 근무, 재택근무가 활성화되면서 앞으로 재택근무 근로자들을 어떻게 기업 차원에서 더 활발하게 활용할 수 있을 것인지에 대해서 그 논의가 활성화될 것으로 생각이 되고요. 이와 관련된 그 산업 분야가 확장될 가능성이 높습니다. 그리고 공장 운영에 있어서도 스마트 팩토리라든가 그 다음에 무인화 산업 그리고 산업 자동화 관련된 이 산업 장비라든가 기술 이런 부분들이 더 발달될 가능성이 높다 이렇게 볼 수가 있습니다. 제 발표는 여기까지 마치도록 하겠습니다. 감사합니다. 강 교수님. 자 그러면 이어서 다니엘 띠텔만 세빨의 경제개발부의 디렉터님을 님께서 그 코로나19가 중남미에 대해서 어떻게 사회 경제적인 영향을 미쳤는지에 대한 발표를 듣도록 하겠습니다. 네, 발표 부탁드립니다. 네, 안녕하십니까. 감사합니다. 이렇게 인사를 드리게 된 것을 너무나 반갑게 생각을 합니다. 오늘 이렇게 비디오 컨퍼런스에 참여를 하게 된 것을 기쁘게 생각하고요. 오늘 이 회의가 굉장히 유용한 그런 회의가 될 것으로 생각을 합니다. 또한 이러한 한국의 경험을 저희가 공유할 수 있는 기회를 주신 한국 측에 감사를 드리는 바입니다. 예, 제가 좀 도움을 요청하고자 하는데요. 예, 지금 관리자가 줌 관리자가 저한테 승인을 해주셔야지 제가 여기에 프레젠테이션을 띄울 수 있다고 하는데요. 그것을 좀 해주시겠습니까? 네, 감사합니다. 네. 예, 제가 15분 동안 잘 들리시죠? 제가 빠르게 이 사회 경제적인 그러한 영향과 향후 전망에 대해서 말씀을 드리도록 하겠습니다. 예, 다음 장 넘겨주십시오. 지금 좀 전에 발표자께서도 말씀을 하셨지만 예, 라틴 아메리카와 카리브 역시 이러한 코로나 바이러스로 인한 팬데믹의 영향에서 자유로울 수가 없었습니다. 예, 그래서 전 세계 다른 지역과 마찬가지로 영향을 받았는데 그 영향의 규모가 정말 엄청날 수밖에 없었습니다. 지금 여러분들께서 보시면 1930년대라든지 1914년도에 저희가 경제 침체를 겪은 적이 있는데 이때와 거의 유사한 그러한 침체 현황을 저희가 보여주고 있습니다. 대공황이었죠, 이때는요. 지금 이때를 보시면
지금 4.9% 2014년에 1914년에는요 5.0% 마이너스 1930년대였는데요 이젠 얼마 지나지 않아 이번 2020년도에 어느 정도의 지금 경제 침체가 일어났는지에 대해서 났는지 발표가 될 것입니다. 지금 뭐 OECD라든지 지금 IMF에서 지금 경제 전망을 수정해서 놓고 있고요. 그리고 또 약 5% 정도 올해 적어도 지금 경제가 후퇴할 것으로 예상을 하고 있습니다. 그리고 또한 커머디티 가격 역시 떨어질 것으로 생각을 하고 있고 또 이런 파이낸스 시장 즉 국제 재정 시장에서도 자금을 조달을 하기가 어려울 것으로 보여지고 있습니다. 또한 다른 한편으로 본다면은요 여러분들께서도 잘 아시다시피 지금 요즘 라틴 아메리카는 코비드 바이러스 코비드19가 가장 많이 지금 확산되고 있는 지역 중에 한 곳입니다. 그래서 이러한 팬데믹을 저희가 통제하기 위해서 지금 럭다운이 이루어지고 있고요. 이로 인해서 경제에는 더욱더 큰 영향을 미치고 있습니다. 이러한 저희가 이런 환경에서 미래를 볼 때 약 5.0%의 마이너스 성장을 기록할 5.3%의 마이너스 성장을 기록할 것으로 예상하고 있습니다. 다음 장 보겠습니다. 예, 그러면 이러한 경제적인 영향이 사회 경제적으로 어떠한 영향을 미칠 것인지에 대해서 이제 분야별로 한번 보도록 하겠습니다. 저는 이번 슬라이드를 통해서 가장 많은 타격을 받는 곳, 분야 그리고 중간 정도 규모 또 별 영향을 받지 않는 그러한 분야가 어디인지를 좀 한번 보도록 하겠습니다. 지금 중간 정도의 규모는 뭐 지금 구리 산업이라든지 광물 탐사 또 채석 제조업 전력 뭐 금융 같은 그 부분이라고 할 수가 있고요. 그렇지만 매우 타격을 많이 받는 부분은 뭐 도소매 그다음 서비스, 관광, 호텔, 뭐 교통 같은 분야라고 할 수가 있습니다. 그러면 이 라틴 아메리카 같은 경우에는 이러한 유례없는 경제활동 저하로 인해서 근로활동에도 영향을 미치고 있습니다. 즉 고용률에 영향을 미치고 있는 거죠. 지금 제가 이 또 오른쪽 그래프에 보시면 오른쪽 폐에 보시면 영세 기업, 중소기업, 대기업 그리고 또 가장 영향을 덜 받는 분야와부터 중간 규모 그리고 매우 타격이 큰 분야로 지금 몇몇 개의 기업이 타격을 받는지 수치로 보여드리고 있습니다. 지금 여기에서 보시면 중소기업 같은 경우에는 약 62만 개이고요. 그리고 영세기업 같은 경우에는 약 556만 개 정도의 영세기업이 매우 큰 영향을 받는 것으로 나타나고 있습니다. 그렇기 때문에 이는 굉장히 큰 영향을 전반적으로 미친다고 할 수가 있으며 또 이로 인해서 사회 경제적인 타격 역시 즉 고용과 사회적인 영향 역시 굉장히 크다고 할 수가 있습니다. 네, 다음 장을 한번 보도록 하겠습니다. 예, 제가 좀 전에도 말씀을 드렸다시피 이러한 유례없는 경제 활동 저하는 지금 고용률이라든지 또 빈곤 불평등에 막대한 영향을 미치게 됩니다. 지금 여기에서 2019년과 2020년도를 저희가 한번 비교를 해봤는데요. 지금 여기에 보시면 지금 실업률이 약 3.4% 정도 올라갈 것이고 지금 실업자 수 역시 1,160만 명 정도 가 더 양산될 것으로 생각이 되고 있습니다. 빈곤율 역시 4.4%가 높아지고 이로 인해서 빈곤 인구수가 2,870만 명이 늘어나게 되고 극빈율 역시 2.5% 정도 늘어나게 됩니다. 그럼 다음 장 또 한번 보도록 하겠습니다.
예, 그러면 정부에서는 어떤 지금 역할을 하고 있을까요? 엄청난 위기 규모에 대응하기 위해서 각국은 이러한 사회 경제적인 영향을 완화시키기 위한 대책을 실행 중에 있습니다. 또한 지금 이러한 정책의 뭐 강도가 어느 정도가 되는 것과는 별개로 모든 정부가 지금 이러한 보건 시스템이라든 강화라든지 아니면 가국 소득의 지원하는 것에 지금 역점을 두어서 실행을 하고 있습니다. 시모네 박사님께서 여기에 대해서 좀 더 자세히 말씀을 해드리겠지만 금융적인 지원을 한다든지 아니면 물품으로 지원을 하는 그런 사업도 하고 있고요. 또한 좀 전에도 말씀을 드렸다시피 중소기업에 대한 타격이 굉장히 크기 때문에 이에 대한 지원책도 역시 배고프고 있습니다. 그러면 이를 위해서 하고 있는 것으로서는 우선 조세 감면 정책이 있을 수가 있는데요. 지금 뭐 부가가치세를 일시적으로 감면을 해준다든지 또 지금 공공 지출을 지금 또 증대시키고 있습니다. 이러한 것은 지금 코비드19로 인해서 지금 영향을 받는 여러 기업들이라든지 시민들에 대한 영향을 최소화하기 위한 것이고요. 또 인프라 투자를 한다든지 하는 부분으로 하고 있습니다. 또한 특별 지원금을 또 지원을 하고 있습니다. 또한 중소기업 같은 경우에는 지금 또 대기업 역시 마찬가지입니다. 이들이 필요한 그런 원자재 같은 것을 사용을 할 때에도 보조금을 또 주고 있습니다. 이 밖에 또 지금 자본에도 참여를 직접적으로 하고 있다든지 필요한 경우에는 국가 채무 보증 역시 하고 있으며 유동성 확대를 하는 정책으로 펴고 있습니다. 예, 다음 슬라이드를 보도록 하겠습니다. 그런데 이제 재정적인 노력은 국가별로 굉장히 다르다고 할 수 있습니다. 예, 엘살바도르 같은 경우에는요, 지금 이 재정적인 노력이 약 11.1% 예, 지금 GDP 대비해서 11.1% 정도이고요. 그렇지만 또 지금 여기에서 뭐 에콰도르 같은 경우에는 3.5% 정도가 되고 있습니다. 그런데 이러한 재정적인 노력 이외에도 무슨 소프트론이라든지 또 지금 뭐 개런티가 가능한 그런 펀드 즉을 지금 뭐 제공을 한다든지 그런 것을 주고 있습니다. 예, 그러면 또 다음 장 보도록 하겠습니다. 예, 그러면 이제 재정 여력, 각국의 재정 여력이 이러한 정부들이 실시하고 있는 재정 노력에도 영향을 미치고 있습니다. 지금 여기에서 X축을 보면은요, 지금 총 공공 부채익을 보실 수가 있고요. 지금 이 Y축 같은 경우에는요, 지금 이러한 재정 대책 패키지의 규모가 어떻게 되는지를 보실 수가 있습니다. 그래서 지금 이 또한 이러한 지금 이전에는 어떠한 재정적인 노력이 있었는지 그리고 이후 팬데믹이 발생한 이후에 이러한 팬데믹의 영향을 최소화하기 위해서 어떠한 영향을 역할을 하고 있는지를 이것을 보실 수가 있습니다. 예, 다음 또 보시죠. 예, 그리고 또 지금 라틴 아메리카와 카리브 지역에서 이러한 가용 재원을 제안을 하고 있는 것이 바로 우리가 가지고 있는 조세 구조와 탈세 문제입니다. 우리 지역 같은 경우에는요, 다른 OECD 국가들과 비교해 볼 때 이 조세 구조, 즉 지금 징수율이 굉장히 낮은 편이고요. 또 탈세율이 높습니다. 또 여기에서 보시다시피 예, 라틴 아메리카에서는요. 지금 조세 수입이 15.3% 정도입니다. 그리고 지금 또 보시면요. 다른 국가 지금 선진국들과 비교했을 때 직접세의 비용이 낮고 간접세의 비용이 높은 그런 역전세 그러한 비율을 나타내고 있습니다.
그리고 또 탈세라든지 조세 회피 비율이 굉장히 높은데요. 여러분들께서 그 규모가 어느 정도인지를 보실 수 있게 말씀을 드린다면 중앙정부의 사회적 지출의 약 절반 정도 수준이라고 말씀을 드릴 수가 있고요. 그리고 또 비가입자를 위한 사회보호 프로그램의 약 4배 정도가 된다고 할 수가 있습니다. 또한 중앙정부의 교육보건 평균 지출 금액보다도 많다라는 것을 여러분들께서 보셨을 때 이 탈세와 조세 회피가 굉장히 크다는 것을 알 수가 있습니다. 예, 다음을 또 보도록 하겠습니다. 그러면 이러한 재정적인 노력이 정책 운영을 복잡하게 하는 어려운 것이 경제 환경에서 이러한 재정적인 노력이 굉장히 중요하다라는 것을 여러분들께 말씀드리고자 합니다. 예, 축소된 우선 재정 여력을 보도록 하겠습니다. 공공부채가 증가했고요. 그래서 2011년 GDP 29.8%에서 2019년에는 45.2%로 늘어났습니다. 그리고 경제활동 감소 및 커머디티 가격이 떨어짐에 따라서 지금 이러한 조세 징수액이 줄어들게 되었고요. 또 사회 경제적인 영향을 경감시키기 위한 지출을 빠르게 확대할 필요가 지금 대두되고 있습니다. 또한 재정 조건이 강화되고 있고 자금 공급 비용이 증가되고 있습니다. 재정적인 옵션을 보도록 하겠습니다. 예산 재배정 및 저축액을 사용하는 것이 필요합니다. 그럼에도 일부 국가들 같은 경우에는 지금 국제금융시장에서 자금을 융통하는데 아직도 유리한 입장을 유지를 하고 있습니다. 그래서 국채를 최근 2개월간 발행한 그런 국가들도 있습니다. 그래서 상당히 좋은 그러한 금리로 이러한 국채를 발행을 할 수가 있었습니다. 또한 다자 채권 기관에 긴급 재원 자원을 요청하는 국가들이 점점 더 늘어나고 있습니다. 그럼 여기 한번 보도록 하겠습니다. 다자 채권 기관에 지금 이러한 지금 긴급 재정 지원을 요청한 국가들을 한번 보도록 하겠습니다. 다자 채권 기관은 IMF라든지 세계은행이라든지 미주개발은행, IDB라든지 기타 그런 기관들이 있는데요. 지금 여기에서 색깔별로 IMF와 세계은행, IDB 또 기타 지금 다자 금융기관에 어느 정도의 재정 긴급 재원금을 지금 요청했는지 보실 수가 있습니다. 지금 우루과이도 지금 이 미주개발은행에 지금 많이 요청을 하였고요. 엘살바도르는 IMF에 요청을 많이 했다는 것을 보실 수가 있습니다. 칠레 같은 경우에는요. 지금 이 IMF에 지금 재정 지원을 중앙은행에서 요청을 하였고요. 약 240억 달러 정도가 되고요. 그리고 멕시코 역시 지금 이러한 재정 지원을 요청을 한 바가 있습니다. 예, 다음 장 보도록 하겠습니다. 예, 이러한 팬데믹 현상으로 인해서 지금 사회보호 시스템의 결점이 외부로 노출이 되었습니다. 그래서 재화 제공 및 질 높은 공공서비스의 한계점이 여실하게 드러났다고 보실 수가 있습니다. 우리가 가지고 있는 이러한 도전 과제 중 하나는 바로 라울 씨께서도 말씀을 해주셨지만요. 예, 보다 재건을 잘할 수 있도록 더 지금 포용적인 사회 경제적인 국가를 건설하도록 나가야 한다는 것이고요. 보편적인 그러한 편익을 제거자 사회를 보편적인 건강보험을 제공할 수 있도록 해야 된다는 것입니다. 또 라울 가르시아 부착께서 말씀을 해주셨다시피 이것이 바로 우리가 가지고 있는 미래의 가장 큰 도전 과제라고 할 수가 있습니다. 어떻게 하면 이러한 팬데믹을 제대로 통제를 할 것인지 또 이런 영향을 미미하게 통제를 할 것인지 이 밖에도 또 이러한 불평등을 저희가 감소시키기 위해서 어떻게 할 것인지 향후에는 생산 체인을 저희가 유지하기 위해서 어떠한 조치를 하고 사회복지 국가를 건설할 것인지 등에 대한 그러한 질문을 던져봐야 할 것입니다.
또한 이를 위해서는 무엇보다도 좀 전에도 말씀을 드렸듯이 조세 시스템의 구조적인 취약점을 저희가 다뤄야 할 것입니다. 낮은 징수율이 지금 있다고 했는데요. 우리는 23.1%에 비해서 OECD 같은 경우에는 34.3%이고요. 그리고 역진세 구조를 우리가 가지고 있습니다. 50%의 징수액이 지금 간접세를 통해서 징수가 되고 있고요. 소득세에 대한 징수가 미약하다는 것입니다. 특히 소득세라든지 재산세에 대한 징수가 미약하고요. 탈세율이 굉장히 높다라는 건 역시 우리가 다뤄야 할 문제라고 할 수가 있습니다. 예, 그러면 또 다음 장 보도록 하죠. 예, 이걸로 제가 이제 마치도록 하겠는데요. 코로나 바이러스 사태 이후 세계는 이제 지역 통합을 더욱더 필요로 하고 있습니다. 우리 연대감이 더욱더 확대되어야 할 것이고요. 예, 그리고 또 재조정을 한다든지 이제 국가 부채를 재조정하는 것이 필요하다고 생각이 됩니다. 그리고 2020년도 이후에 지금 이러한 국가 채무에 대한 재조정이 필요하다고 생각이 되는데요. 일부 이제 빈곤 국가 같은 경우에는 여기에 예를 들어서 IT를 본다면은요, 여기에 대한 이제 채무 조정이 필요하다고 생각이 됩니다. 그리고 또한 중요한 것이 바로 이제 지역 통합이라고 생각이 됩니다. 코비드 이후에 지금 영내 통합의 중요성이 더욱더 부각되고 있는데요. 수입 제조품의 의존성을 줄이고 지역 밸류체인을 저희가 그려볼 수 있도록 새로운 경제 지형을 만들어야 될 것입니다. 또한 생산 능력을 강화하고 전략적인 신분야를 창출하기 위한 산업 정책이 필요합니다. 이 밖에도 지금 신산업을 실행 가능하도록 하기 위한 그러한 뭐 기술이라든지 생산 네트워크를 촉진해야 할 것입니다. 또한 국내적으로 본다면 이제는 뭐 실행 가능한 그러한 산업을 계속적으로 육성해 나가야 할 것이고 또 보다 지속 가능하고 또 포용한 그러한 국가를 만들기 위해서 규모의 경제를 확대해 나가야 할 것입니다. 라틴 아메리카와 카리브 같은 경우에는 보다 포용적인 거버넌스, 지속 가능한 거버넌스를 2030 어젠다를 기반으로 구축해 나가야 할 것입니다. 대단히 감사합니다. 지금까지 경청해 주셔서 감사드립니다. 네, 감사합니다. 많은 지식을 함께 공유해 주셔서 감사합니다. 자, 그러면 다음 연사분을 모시도록 하겠습니다. 이대중 과장님이십니다. 우리나라 기재부의 개발금융부에 근무하고 계십니다. 우리나라 정부가 어떠한 대응을 하고 있는지 공공정책에 대해서 발표해 주시도록 하겠습니다. 아, 안녕하십니까? 만나 뵙게 돼서 반갑습니다. 먼저 외교부와 중남미협회가 주관하는 에클락 화상회의에 참여한 것에 대해서 매우 기쁘게 생각합니다. 6월 28일 기준으로 전 세계 코로나 확진자가 1천만 명을 돌파했습니다. 아시아, 유럽에서는 다소 진정세가 보이나 대부분의 지역에서는 코로나 확산세가 유지되고 있습니다. 또한 일부 국가에서는 세컨 웨이브에 대한 우려도 큰 상황입니다. 이러한 상황에서 오늘 회의는 매우 의미 있다고 생각됩니다. 남미에서는 두 개의 눈보다 네 개의 눈이 더 잘 보인다라는 속담이 있다고 합니다. 오늘 이 코로나19 대응 정책 경험을 통해서 양측의 팔리시 메이킹에 실질적인 도움이 되기를 기대합니다. 오늘 제 발표는 세 가지로 구성이 되어 있습니다. 한국의 코로나 발생에 대해서 살펴본 후에 첫 번째로는 보건과 방역 정책, 두 번째로는 경제 정책에 대해서 발표할 예정입니다. 세부적으로 들어간다고 하면은 그 대책에 저는 첫 번째 ICT 부분, 두 번째 교육 부분,
세 번째 민관 협력 부분, 네 번째 공공 조달 부분, 그리고 마지막으로 위홉 오픈 후에 관심이 많은 포스트 코로나 전략에 대해서 발표를 드리겠습니다. 먼저 한국의 코로나 발생 동향입니다. 한국은 그 어제 기준으로 해서 12,000명이 넘는 코로나 확진자와 282명의 사망자가 있습니다. 보시는 슬라이드와 같이 한국은 초기에 큰 아웃브레이크가 있었지만은 이 부분을 억제했습니다. 그렇지만은 5월 초에 저희가 그 리오픈을 하고 사회적 거리두기 조치를 완화한 이후에서는 지속적으로 발생이 있습니다. 또 특히 하나의 특징은 로컬 스프레드와 더불어서 해외에서 유입되는 부분들이 상당히 많이 있습니다. 그래서 한국 정부는 아직도 코로나에 대해서 위기와 경계를 늦추고 있지 않습니다. 한국의 코로나 대응에 대해서 방역 대응에 대해서 국제사회에서 많은 관심과 정보 요구가 들어가고 있습니다. 여러 가지가 있겠지만은 한 다섯 가지 특징으로서 발표를 드리겠습니다. 다섯 가지 특징은 네 가지 T와 한 가지 P로 말씀드리겠습니다. 첫 번째는 테스팅, 두 번째는 트레이싱, 세 번째는 트리팅, 네 번째는 트랜스퍼런시, 그리고 파티시페이션입니다. 테스팅 관련돼서는 한국은 코로나19 확산 초기부터 신속하게 많은 양의 진단 검사를 실시했습니다. 이러한 부분들은 2015년 메르스 아웃브레이크 이후에 신종 감염병 발생 시에 진단 시약과 검사법에 대해서 긴급으로 승인할 수 있는 패스트트랙 제도가 도입됐는데 이 제도가 코로나19 방역에서 많은 도움이 되었습니다. 두 번째로는 트레이싱인데 진단검사가 완료된 이후 정부, 특히 보건부와 한국의 KCDC는 지방정부와 협력하여 신속하게 컨택 트레이싱을 하고 있습니다. 이를 통해서 감염 원을 추적하고 접촉된 부분들은 격리하는 아이솔레이션 조치를 취하고 있습니다. 다음으로서는 트리팅입니다. 가장 큰 부분들이 그 병원과 보건 시스템의 유지인데 한국은 그 코로나 환자를 네 가지 등급으로 구분하고 그 중에서 격리한 사람들은 집과 시설에서 하고 심한 경우에서만 병원을 이용할 수 있도록 했습니다. 그리고 모든 환자가 코로나 환자가 아니기 때문에 안심병원이라고 하는 제도를 해서 레스피토리 디지와 난 레스피토리 디지 환자를 구분해서 병원 시스템이 붕괴되는 조치를 맡게 되었습니다. 다음으로서는 트랜스퍼런시 부분들인데 위와 같은 정부의 방역 조치를 통한 부분들은 신속하고 투명한 정보 공유입니다. 한국은 하루에 두 차례 코로나 발생에 대해서 정부가 발표하고 국민들에게 투명하게 전달하고 있습니다. 그다음으로서는 파티시페이션인데 이러한 부분들은 코로나는 정부의 노력뿐만 아니라 국민들의 참여와 정부에 대한 신뢰가 꼭 필수적입니다. 보건당국의 마스크 착용 요청이라든지 사회적 거리 두기에 대해서 국민들의 참여가 없었으면은 코로나 대응이 상당히 어려웠을 것 같습니다. 다음 슬라이드. 다음은 ICT를 활용한 코로나 대응이었는데요. 크게 한국은 드라이브 스루라든지 이러한 조치를 통해서 ICT를 통한 부분들인데 한국은 코로나 역학 조사 과정에서 핸드폰 모바일 앱이라든지 그리고 위치 정보 기술을 적극적으로 활용하였고 이러한 새로운 디지털 기술들은 코로나 발생 상황을 점검하고 이러한 정보들이 신속하게 국민들에게 전달되고 또 무엇보다도 역학 조사하는 에피디올로지컬 조사에 큰 도움이 되었습니다.
한국의 위기 극복을 위해서는 그 방역 대책에서 민간 협력이 가장 대표적인 사례인데, 앞서 말씀드린 드라이브 스루 정책 이외에 한국에서는 원격 수업이라든지 민간 협력이 있습니다. 간단하게 원격 교육에 대해서만 간단히 말씀드리면은 한국은 그 코로나19로 인해서 개학을 두 달 반 정도 연기를 했습니다. 그렇지만 지금은 현재 모든 학교들이 정상적으로 되어 있고 그 다음에 참여하고 있습니다. 그리고 초기에서는 그 대면 수업이 불가능했을 때는 모든 학생들이 교사들과 온라인으로서 비대면 수업을 하고, 이 경우에서는 양방향 소통이 가능할 수 있는 그 플랫폼을 교육부에서 마련해서 제공했습니다. 또한 교육 자료에 문제가 있기 때문에 온라인 도서관을 만들어서 디지털 도서도 대여하는 부분들을 운영해 왔습니다. 다음으로서는 정부의 공공정책에서는 또 한 가지 중요한 부분들이 퍼블릭 프라이빗 파트너십 부분들입니다. 뭐 그냥 구체적인 예를 드린다고 하면은 의료시설이 상당히 부족하기 때문에 한국의 삼성이라든지 LG와 같은 기업들은 자기네 교육과 연수시설, 그리고 직원들의 기숙사를 코로나19 격리와 치료센터로 제공한 적이 있고, 또한 한국의 레드크로스와 같은 NGO 단체들은 자가격리자들이 외부로 이동할 수가 없기 때문에 비상식량과 같은 구호물품을 직접 배달하는 이러한 협조를 해온 경우가 있습니다. 또 한 가지만 말씀드린다고 하면은 한국의 코로나 대응에서 가장 큰 특징은 마스크 착용입니다. 마스크에 대한 부분들은 국제적으로 여러 논란이 있었지만은 지금 현재는 마스크 착용이 코로나 확산에 방지된다는 그러한 그 학술적인 연구가 많이 나오고 있고요. 한국은 지금 현재 전 국민들이 마스크를 착용해야 되도록 되어 있고, 공공시설뿐만 아니라 공공 그 트랜스포테이션을 할 때는 마스크 착용을 하지 않으면은 이용할 수 없는 부분들입니다. 근데 이러한 마스크 착용은 그 공적 마스크라고 하는 제도를 통해서 정부가 퍼블릭 프로큐먼트를 통해 가지고 모든 마스크의 생산과 유통, 배분을 관리하는 체제를 유증했습니다. 이를 통해서 초기에 마스크에 있었던 패닉 바잉의 문제를 해결했던 그런 사례도 유용할 것 같습니다. 앞서 말씀드린 대로 한국의 코로나는 일단은 진정 국면에 있습니다. 그리고 사회적 거리두기라고 하는 조치가 한국에서는 3단계가 있는데 지금 현재로서는 가장 낮은 1단계로 낮춰져 있습니다. 그렇지만은 이럼에도 불구하고 지속적인 감염과 해외 사례가 있기 때문에 저희는 매우 신중하게 조치를 보고 있고요. 그리고 최근에 정부는 3번에 걸쳐서 추가 예산을 국회에서 승인을 받고 요청했습니다. 이를 통해서 코로나19 세컨 웨이브를 대비해서 14세부터 18세에 대해서 코로나에 대한 인플루엔자에 대한 예방접종을 정부가 지원할 수 있도록 하고, 또한 방호복과 마스크 등 방역 물품을 보다 비축하는 이러한 조치를 했습니다. 그리고 한 가지 더 한다 그러면은 한국의 사례에 대해서 많은 관심이 있기 때문에 외교부, 그 다음에 복지부 여러 부처들과 해서 한국의 사례를 정리한 자료들을 관련 홈페이지에 있고, 지금 현재 이러한 자료들이 많이 공유되어 있습니다. 필요하시면은 꼭 한 번씩 살펴보시기 바라겠습니다. 둘째로 한국의 정부 대책, 특히나 경제 부분들의 대책에 대해서 말씀드리겠습니다. 한국의 보건 정책은 앞서 말씀드린 대로 한 네 가지 그 T로 이렇게 했는데, 정부 정책도 경제 정책도 상당히 많은 분량이 되어 있습니다. 그런데 지금까지 발표된 부분들을 한 세 가지 키워드로 한다고 하면은 보호, 그 다음에 프리저빙, 그 다음에 프리페어링, 아마 이러한 키워드로 정리가 될 것 같습니다. 그리고 지금 현재까지 정부는 거의 매주 대책을 발표하고 있는데, 현재까지 발표된 그 대책의 규모는 달러 규모로서는 한 220 billion 달러 정도가 되고, GDP 규모로서는 한국의 14%의 규모입니다. 간략하게 보고된 자료들 중에서 보시면은 가장 첫 번째 정부의 정책의 목표는
보호 조치입니다. 특히나 사회 취약계층인 버너러블 그룹과 그 다음에 중소기업, 자영업자들을 보호하는 조치로 구체적으로서는 고용유지지원금을 통해서 기업들이 해고를 하지 않도록 하고 두 번째로서는 그 민간 소비를 활성화하기 위해서 긴급 재난지원금을 지급했습니다. 그리고 이 지원금 부분들은 중앙정부가 지원하는 부분들도 있고 지방정부가 지원하는 부분들도 있지만은 이러한 조치를 통해서 저희가 소비 심리의 경우에서는 5월에서 마이너스에서 다시 이제 반등하는 그런 회복 조짐이 있습니다. 뿐만 아니라 중소기업과 소상공인에 대해서 긴급적인 경영지원 자금과 그 다음에 low interest rate loan들도 추진하고 있습니다. 두 번째는 경제의 회복, 탄력성을 회복하는 조치입니다. 경제가 이렇게까지 단기적인 충격을 통해서 낮아진 적이 없기 때문에 내수를 촉진하고 피해 산업에 대한 지원, 수출 활력을 도모하는 경제 회복력에 대한 다양한 조치를 하고 있고 이런 부분들 중에서는 정부는 공공 부분에서 어떻게 보면 최종적인 구매자로서 내수 수요의 조기 회복에 기여하고 있고 또 특히나 주요 산업, 특히나 항공업, 해운업, 자동차업 등 주요 산업에 대한 타겟팅 어프로치도 추진하고 있습니다. 마지막으로서는 포스트 코로나가 이제 마무리가 된 다음에는 분명히 저희가 새로운 세상을 맞출 것 같은데 여기에 대한 부분들도 저희가 준비하고 있고 아마 여기에 대한 큰 틀은 첫 번째는 디지털 뉴딜을 추진해서 한 총 33만 개의 일자리를 창출하고 그린 뉴딜이라고 하는 정책을 추진해서 13만 개의 일자리 그리고 마지막으로서는 취약계층에 대한 사회보호, 안전망에 대한 부분들을 강화하고 있습니다. 참고로 이 대책들은 7월 중에 저희가 최종적으로 발표할 부분들이 있기 때문에 보다 자세한 내용들은 저희가 대책이 되면은 자료를 좀 정리해서 공유할 수 있을 것으로 보입니다. 네, 마지막으로 한 말씀만 드리면은 코로나와 종식에 대한 부분들을 많이 노력하고 있지만 상당히 많은 시간이 필요할 것 같고 또 이러한 부분들을 위해서는 각국의 노력과 더불어 국제사회와 연대와 정책 공유가 가능할 것 같습니다. 저희가 아직도 코로나에 대해서 여러 가지 대응 자료를 내고 있지만은 분명한 것들은 저희가 코로나에 대해서 알고 있는 부분들보다 모르고 있는 부분들이 훨씬 더 많다는 것들이 첫 번째고 그리고 코로나는 끝날 때까지 끝나지 않았다는 그런 유명한 말처럼 모든 국가가 극복하기 전까지는 어떻게든지 서로에게 영향을 줄 수 있습니다. 그렇기 때문에 중남미 국가들의 하루빨린 코로나 극복과 그리고 이 참석하신 모든 분들과의 분과 가족들의 건강과 안전을 기원하겠습니다. 네, 이상으로 발표 마치겠습니다. Muchas gracias, señor Lee. Sí, tiene razón. Hay más que no sepamos. 감사합니다. 예, 과장님의 말씀이 맞는 것 같습니다. 예, 저희가 모르는 것이 훨씬 더 많죠. 코로나19에 대해서는요, 아직도. 예, 그러면 다음 연자를 모시도록 하겠습니다. 시몬 세시니 님입니다. 에클락의 사회개발부에 근무하고 계십니다. 네, 안녕하십니까. 한국의 동료 여러분, 또 지금 라틴 아메리카에 계시는 동료 여러분들께서도 인사를 드립니다. 예, 다시 한번 이렇게 한국과 라틴 아메리카의 경험을 공유할 수 있는 기회를 갖게 되어서 굉장히 기쁘게 생각합니다. 제 지금 프레젠테이션이 띄워졌는데요. 예, 저는 오늘 무엇보다도 사회적인 분야의 영향에 대해서 좀 말씀을 드리고자 합니다. 예, 그래서 지금 저희 에클락에서는 약 5월에 이런 코로나 바이러스로 인해 야기된 사회적인 도전 과제에 대해서 한번 다뤄본 적이 있습니다. 그래서 제가 여기에 대해서 좀 말씀을 드리고자 하고요. 또 경제적인 측면에서는 여러 가지 지수를 제가 들어서 좀 말씀을 드리고자 합니다.
예, 지금 역사적으로 유례 없는 이러한 지금 크라이시스로 위기로 인해서 지금 2019년과 비교했을 때 지금 빈곤율이 다시 증가하였고요. 또 여러분들께서도 아마 기억하시겠지만 작년 같은 경우 예, 지금 여러 국가에서 라틴 아메리카의 여러 국가에서 뭐 콜롬비아, 페루 같은 경우에 시위가 있고 좀 사회적인 그런 동요가 일어나기도 했었습니다. 이러한 것은 바로 상당히 폭넓은 그런 불평등이 만연해 있었기 때문에 이러한 문제가 일어나게 되었는데요. 지금 이러한 팬데믹 현상과 이로 인한 또 경제적인 타격으로 인해서 지금 빈곤율이 더 증가하였습니다. 그래서 30.3%에서 34.7%로 그리고 극빈율 같은 경우에는 11에서 13.5%로 증가가 되었습니다. 또 2020년이 말이 되면 이러한 전망치는 아마도 더 악화될 것으로 생각이 되고 있고요. 또 라틴 아메리카 지역 같은 경우에는 2002년 지금 뭐 새천년이 시작되면서 2002년 정도부터 이러한 빈곤율이 좀 낮아지는 그러한 경향을 보였었는데 다시 빈곤율이 올라가게 된 것이죠. 지금 여기에서 보시면 또 코로나 바이러스 영향을 완화하기 위해서 지금 여러 가지 대책을 효과적으로 하고 있는데요. 지금 여기에서 이제 빈곤율을 각국으로 보시면 우루과이나 칠레 같은 경우에는 이러한 빈곤율이 상당히 낮다는 것을 보실 수가 있는데요. 지금 온두라스나 과테말라 같은 경우에는 빈곤율이 굉장히 높다라는 것을 보실 수가 있고요. 또 불평등 역시 심화되는 그러한 결과를 낳게 되었습니다. 예, 그래서 지금 뭐 비정규직이라든지 저소득의 그런 근로자 같은 경우에 더 많은 그러한 영향을 받았다라는 것이죠. 그럼 지금 사회적인 측면에서 볼 때 지금 인구 계층 및 대응 능력에 따른 의료 및 사회 경제적인 영향을 보도록 하겠습니다. 예, 이러한 불평등에 대해서 말씀을 드렸었고 또 비정규직에 대해서도 말씀을 드렸었습니다. 그런데 이렇게 비정규직 사람들 같은 경우에는요 재택근무가 불가능하지요. 그렇죠. 즉 언택트한 근무가 불가능하다는 것이고요. 과밀한 상태에서 지금 일을 하고 있고 물과 위생시설 부족으로 인해서 감염 위험이 더 높다라는 것입니다. 이 밖에 또 폐질환이라든지 심혈관질환, 당뇨병 및 치료를 받지 못해서 사망 위험이 더욱더 높아지고 있다라는 것입니다. 그리고 또 코로나 바이러스 같은 경우에는 지금 다 사실 처음에 지금 다른 대륙에서부터 우리 중남미로 확산이 되기 시작했는데 초기에는 소득 수준과 재산 수준이 높은 그러한 사람들이 처음에 감염이 되었습니다. 그런데 지금 같은 경우에는 소득 수준이 낮은 지역으로 점점 더 확산을 요즘 하고 있고요. 이런 사람들 경우에는 지금 이러한 경제적으로 더 취약하기 때문에 이들을 격리하는 데 더욱더 많은 어려움이 있습니다. 예, 그러면 소득 감소, 특히 취약계층의 소득 감소에 따른 대책이 다섯 가지 정도로 저희가 좀 나눠줄 수가 있을 것 같은데요. 지금 우선 금전적인 그러한 이체라든지 지원입니다. 이런 것은 이제 신계획이 있을 수가 있고요. 뭐 선수금을 준다든지 금액을 증액한다든지 혜택을 증액하는 것이 있고요. 또 지금 이제 현물로 전달을 하는 것도 있습니다. 이 밖에도 기초 서비스를 제공을 하는 것이 있는데요. 예를 들어서 뭐 수도라든지 전기, 가스 또 뭐 같은 지불을 면제한다든지 또는 정지시켜준다는 것입니다. 그리고 정규직 근로자를 위한 그런 사회적 보호를 지금 해주고 있는데요.
즉 보건적인 측면에서만 지금 보호를 하는 것이 아니라 즉 뭐 소득이라든지 일자리를 보호를 하는 것이고요. 실업보험이라든지 휴가 또 해직을 금지하는 그런 조치를 취하고 있습니다. 마지막으로는 시민과 가족들을 위한 직접적인 지원을 해주고 있습니다. 그래서 조세 감면이라든지 채무 및 뭐 주택담보대출금 지불을 좀 보다 용이하도록 그렇게 지원을 해주고 있고 가격을 통제하고 있습니다. 이 밖에 약 5월 중순부터 3월 중순부터 저희가 지금 점점 더 많은 감염자가 발생을 하게 됨에 따라서 이 지금 29개 국가에서 빈민 취약 계층을 위한 여러 가지 대책을 발표하고 있습니다. 예, 지금 제가 이렇게 빈민층이라고 얘기를 한다면 인구 전체의 약 50%까지 달하는 경우가 있는데요. 여러 개월 동안 뭐 식량을 지금 뭐 지금 지원을 한다든지 금전적인 그러한 지출을 통해서 이들을 지원을 해주고 있습니다. 그리고 또 에클락에서 저희가 지금 조사를 한 바에 따르면은요, 여러 국가들이 지금 뭐 지금 소득이라든지 또 식량을 지금 제공을 하는 그러한 소득을 지금 담보하고 식량 안보를 제공을 하고 기초 서비스를 보장하기 위한 여러 가지 방책을 지금 적용을 해 나가고 있습니다. 또 비상시국에 금전적 지급 및 식료품을 지급을 보급을 하고 있는데요. 예, 지금 금전적인 지급을 본다면은요, 오늘도 오늘까지를 봤을 때 약 368억 불 정도가 지금 금전적으로 추가 지출이 되었고요. 이는 약 지역 GDP의 0.7%에 달하는 것입니다. 그리고 또 조건부 지급 프로그램 지출액을 지금 배가를 시켜서 약 GDP의 0.35%에 도달하도록 하고 있고요. 그렇지만 또 운영 도전 과제가 있습니다. 왜냐하면 모든 지금 인구들이 지금 뱅커리세이션, 지금 자금이 합법화되어 있다든지 금융 거래를 하고 있지는 않고 있기 때문에 이러한 사회보장제도 등록을 완료하고 또 지금 업데이트를 일을 하고 이러한 것을 모두 또 상호 연계하는 것이 필요하다고 할 수 있습니다. 그러면 지금 제가 좀 전에 말씀을 드렸던 지금 금액이 어느 정도나 된다를 얘기를 했을 때 한국에서는 한 가구당 약 800불 정도를 지금 지원을 했다라고 얘기를 했는데요. 지금 브라질 같은 경우에는요, 브라질 의회에서 약 600헤알 정도를 자영업자들에게 또는 비정규직업자들에게 지불을 한다라고 했는데 600헤알은 약 117불 정도가 되고 있고요. 예, 1인당 월 소득이 최저임금의 절반 이하인 가정에도 지금 이러한 지원을 해준다라고 하고 있습니다. 그리고 또 원격 재택 근무라든지 또 직장 안전을 확보하기 위한 대책 역시 시행을 하고 있습니다. 그런데 우리 지역이 지금 안고 있는 도전 과제가 바로 이러한 것이라고 굉장히 큰 도전 과제라고 할 수가 있습니다. 또한 중요한 것은요, 바로 이제 연금 제도에 대한 것입니다. 왜냐하면 이러한 연금 시스템이 당연히 영향을 받을 수밖에 없는데요. 왜냐하면 고용이 줄어들고 또 연금의 납부금 역시 줄어들기 때문에 이러한 연금 시스템이 취약해지게 됩니다. 예, 그래서 이러한 실업 및 비정규직 증가로 인해서 가입자 또는 납입금이 감소를 하게 되고 이는 향후 퇴직 시 받을 수 있는 금액에 영향을 미치게 됩니다. 예,
지금 예를 들어서 아르헨티나 같은 경우에는 최저 수준의 최저 급여 수준의 연금 수령을 위한 특별 채권 증서를 발행을 하고 있고요. 또 자영업자들로 하여금 개별 퇴직연금에서 인출이 가능하게 한다든지 아니면 연금 지급을 선지급을 하는 경우도 발생을 하고 있습니다. 또한 사용자의 세금 납부를 유예해주는 국가들도 있습니다. 이 밖에도 또 개인 및 가정에 대한 직접적인 지원책도 있습니다. 예를 들어서 채무 지불을 용이하도록 하는 것이고요. 또 일부 경우에는 또 조세 부담을 경감을 해준다든지 가격을 통제하는 경우도 있습니다. 에클락은 이러한 상황에 대응하여 또 이러한 모든 시민들의 필요성을 저희가 감안하여서 기본적인 수요를 충족시키고 가정적인 소비를 유지하기 위해서 1개월, 2개월이 아니라 최소 6개월간 빈곤선에 해당하는 금액을 지급할 것을 제안하고 있습니다. 예, 이것이 각 빈곤선에 해당하는 금액을 적어도 지불을 해라라는 것이죠. 이 금액을 어떻게 저희가 산정을 하냐 하면은, 예, 제가 좀 전에 0.7% 정도의 탈세가 일어난다라고 말씀을 드렸었죠. 그렇기 때문에 지금 여기에서 2.1% 정도를 지금 저희가 이 비상 자가 지출로 0.7%를 비상 지출로 하고 그리고 이제 부가 지출을 0.5% 6% 정도로 잡고 지금 이 사회 펜션을 2.1%로 잡아서 이렇게 계산을 한번 선정을 해본 것입니다. 그리고 또한 지금 이 보편적인 기본소득의 점진적인 실행을 추진을 해야 한다라고 제안을 하고 있습니다. 이를 통해서 지속 가능하고 혁신적인 재정을 확보하고자 하는 것입니다. 야, 팬데믹은 우리 경제 모델의 구조적인 문제를 가시적으로 드러냈습니다. 또한 사회보호 시스템이라든지 복지체계의 문제 역시 드러냈다고 할 수 있는데요. 한국 같은 경우에는 이러한 분야에서 훨씬 더 발전되어 있죠. 그렇지만 지금 현재 이러한 위기 상황에서 저희는 단기, 중기 또 장기로 나누어서 여러 가지 대책을 동시에 실행할 필요가 있습니다. 그래서 중장기로 본다면 보편적인 사회 보건, 보호를 제공함으로써 권리를 보장할 수 있도록 하는 것이 중요하고요. 예, 그리고 많은 경우에 이러한 보편적인 의료보험이 제공되고 있지 않기 때문에 이에 대한 문제도 해결을 저희가 해야 되겠고요. 또한 지속 가능하고 혁신적인 자금 확보 메커니즘을 모색하고 점진적으로 실행해 나가야 할 것입니다. 이 밖에도 경제적인 활력을 주기 위해서 지금 저희가 비정규직이라든지 저소득 근로자들을 위한 노동 포용 전략을 저희가 펼쳐야 할 것입니다. 이 밖에도 또 사회적인 그러한 협약 이외에도 이러한 복지와 또 권리에 집중한 그래서 저희 사회 개발이라든지 경제 모델을 감안한 그러한 사회적인 협약이 필요할 것으로 생각됩니다. 그래서 바로 지금은 보다 보편적이고 더 연대적이며 재분배가 가능한 정책을 염두에 두고 실행해 나가야 할 것입니다. 그렇기 때문에 또 일부 국가는 다른 국가보다 더 어려운 국가들도 있죠. 그렇기 때문에 이러한 국가들을 서로 상호 도와가면서 지원해 가면서
우리의 경제 모델에 대한 다시 한번 고려가 필요할 것으로 생각됩니다. 감사합니다. 네, 감사합니다. 자, 그러면 마지막 연자를 모시도록 하겠습니다. 최종욱 외교부 중남미국 심의관이십니다. 이 코로나19 시대 한국과 중남미가 어떠한 협력의 기회가 있는지에 대해서 발표해 네, 주시도록 하겠습니다. 소개받은 외교부 중남미국 최종욱 심의관입니다. 먼저 오늘 화상회의를 통해서 이 한국과 에클라측 전문가들이 함께 코로나19의 영향과 그에 대한 대응을 살펴보고 앞으로 중남미와에 있어서의 협력 방안을 함께 모색할 수 있는 기회를 가져서 기쁘게 생각을 합니다. 중남미는 이제 한국 외교의 그 다변화를 위한 중요한 그 전략 지역입니다. 그동안 이제 다양한 분야에서 협력을 해왔습니다만은 지금 저희가 이게 코로나 위기 상황을 맞아서 이 위기가 또 하나의 새로운 그런 협력을 찾는 기회가 되기를 바라는 마음입니다. 예, 제가 오늘 드릴 발표 내용은 그 포스트 코로나에 있어서의 한중남미에 있어서 협력 기회입니다. 구체적으로 이제 지금 저희가 코로나 상황에서 중남미와 어떻게 협력을 해왔고 또 한국이 이제 포스트 코로나 시대에 어떤 분야에 좀 중점적인 그런 그 정책을 가지고 있고 또 이에 바탕으로 해서 앞으로 우리가 어떠한 협력의 기회를 저 한 중남미 간에 찾을 수 있느냐 이렇게 세 가지 부분에 대해서 발표를 드리겠습니다. 먼저 이 그 코로나와 관련된 한 중남미 간 협력입니다. 이 코로나가 이제 저희 한국 같은 경우는 2월 말 이후로 이제 확산이 되었는데 이 코로나로 인해서 그동안의 어떤 전통적인 외교, 뭐 대면 외교라든가 방문 외교 이런 것이 사실상 불가능해졌습니다. 그 이후로 지금 한 2월 말 이후로 한 4개월 동안 이제 비대면 외교, 고위급 간의 고위급 전화 외교를 통해서 외교부는 한국과 중남미 간의 협력에 대한 그 의사를 타진하고 그것을 많이 실현해 왔습니다. 고위급 대화에 대해서 좀 간략하게 지금 저희까지 한 걸 소개 말씀드리면 총 이제 9건의 고위급 전화 대화가 이루어졌는데 우리 대통령께서 이제 콜롬비아 이반 두께, 페루 비스카라, 온두라스 에르난데스 대통령과 통화를 하셨고 이 국무총리께서도 이제 콜롬비아의 마르타 루시아 그 부통령과 통화를 하셨습니다. 그리고 강경화 외교장관께서도 엘살바도르, 멕시코를 포함해서 5개 국가 이제 전화 통화를 통해서 코로나와 관련된 협력을 얘기를 하셨습니다. 이런 고위급 대화뿐만 아니라 외교부에서는 각 실무 레벨에서도 다양한 그런 협력 대화를 중남미와 진행해 왔습니다. 이제 고위급 대화뿐만 아니라 실무 대화를 통해서 저희가 이제 중남미와 이제 협력을 하는 세 가지 중요한 분야가 있는데 우리는 저 협력과 한국은 협력과 연대의 정신을 기반으로 인해서 양자 다자 화상회의를 통해서 코로나의 대응 경험을 전수를 하고 또 여러 가지 인도적 지원을 제공하고 진단키트 포함해서 우리의 그 의료 물품을 중남미 각국이 구입하는 데 지원하는 이런 세 가지 방법을 통해서 중남미 국가들이 코로나19를 극복하는 데 협력해오고 있습니다. 이 먼저 이제 화상회의 웹 세미나에 대해서 조금 간략 좀 더 자세히 말씀드리면 한국이 이제 먼저 코로나를 경험했기 때문에 실질적으로 먼저 좀 안정화를 이룰 수 있었습니다. 그 과정에서 이제 한국은 이제 많은 경험이나 데이터 이런 자료 이런 것을 축적했는데 이러한 것을 이제 중남미와 이제 공유하는 경험을 공유하는 그런 협력 방법입니다. 이제 대표적인 우리 저희 중남미국이 외교부 중남미국이 이제 개최한 그 비디오 컨퍼런스나 웹 세미나를 소개해드리면 지난 4월 21일 날 외교부에서는
한중남이 코로나 대응 웹세미나를 개최를 해서 우리 감염병 전문 의료진이 중남이 보건당국자 및 의료진들에게 한국의 코로나 대응 체제, 진단 체제, 검사 체제, 또 실제 환자의 그 치료 사례, 그리고 병원 내 그 감염 예방, 그리고 경증생활치료센터 이러한 것 등을 소개하고 그 경험을 공유했습니다. 또 구체적인 분야로서는 이 콜롬비아가 자국의 그 공항 관리에 대해서 좀 우리의 경험 공유를 요청해 와서 4월 29일 날 코로나 상황 하에서 저희가 인천공항을 출입국을 어떻게 관리하고 어떻게 검역 시스템을 저 유지하는가에 대한 경험을 공유하는 콜롬비아의 화상회의를 개최한 바 있습니다. 이러한 그 외교부 중남미국의 그런 저 경험 공유 이외에도 범부처적으로 코로나19 대응 국제방역협력 총괄 TF가 범정부 차원에서 만들어져서 이 코로나19 관련된 보건과 방역정책뿐만 아니라 출입국, 경제정책 등 여러 가지 분야에 있어서 지금까지 총 7차례에 걸쳐서 중남미를 포함한 전 세계를 대상으로 우리의 경험을 공유한 바가 있습니다. 다음은 인도적 지원에 대해서 좀 말씀드리겠습니다. 우리나라는 저 중남미 지금까지 중남미 16개국에 대해서 약 470만 불의 인도적 지원을 제공했습니다. 거기 이제 슬라이드에 저희가 이제 인도적 지원을 제공한 국가들을 좀 소개를 해드렸는데, 그 각국의 그 코로나가 그 심각한 그 상황, 또 각국의 이제 국가의 규모 이런 것을 감안해서 각국당 이제 50만 불에서 또 작게는 2, 30만 불 정도의 인도적 지원을 제공해 왔습니다. 주로 이제 저희의 그 진단 키트나 마스크와 같은 의료용품을 현물로 지원하거나 또 이런 현물 지원이 좀 어려운 경우는 현금으로도 지원을 해 왔습니다. 그리고 우리 그 기획재정부에서는 그 미주개발은행을 통해서 중남미 지역이 코로나19 대응을 위해서 EDCF 협조융자 그리고 신탁기금 마련 등을 통해서 총 5,300만 불을 지원을 했습니다. 대표적인 그 협력 실현 사례로는 이러한 협력을 기재부의 그 자금 제공을 바탕으로 파라과이에서 이제 코로나19 긴급 대응을 위한 프로그램이 이제 실시되고 있고, 우루과이에서는 원격 교육 플랫폼이 이제 구축되고, 페루에서도 자가격리 애플리케이션 도입이 기재부의 그 기금 지원으로 추진되고 있습니다. 그리고 우리 현지에서도 중남미 현지의 그 코에카 사무소나 그리고 대사관 그리고 한인회에서도 그 각 저 마스크라든가 각종의 그 의료용품을 현지 그 주재국 지역사회에 기부해서 코로나 상황에서의 한때 그 코로나 상황에서도 그 연대감을 쌓고 있는 그런 지원을 계속하고 있습니다. 다음은 이제 진단키트 구매 지원입니다. 한국의 이제 진단키트가 정확도가 높고 품질이 우수하다는 그런 평가로 인해서 많은 그 중남미 국가들이 한국의 진단키트 구매를 이제 요청을 해왔습니다. 그래서 그 한국의 외교부는 그 우리 이 진단키트 수출업체의 그 리스트를 중남미 우리 주한공관이나 또 중남미 정부에 제공을 해서 이 구매를 할 수 있도록 그렇게 지원을 했습니다. 이 과정에서도 이제 그 업체와 중남미 국가 정부들 간에 그 저기 구매 현황이 진행된 상황을 지속적으로 모니터링을 하고 또 운송 과정에 애로사항이 생겼을 때 이를 지원하는 등 측면 지원을 계속 해왔습니다. 주요 이제 그 사례를 보면은 브라질의 경우 한 130만 테스트 물량의 진단 키트 구매가 이루어졌고, 콜롬비아가 이제 84만 테스트 분, 그리고 까베이에서 중미 7개국을 위해서 18만 2천 테스트 분을 구매하고 이거를 저희 외교부가 지원을 하였습니다.
예, 다음으로는 이제 이 포스트 코로나 시대를 맞이해서 한국 정부가 이제 주안점을 두고 있는 정책 분야를 좀 몇 가지 소개해 드리겠습니다. 요것을 이제 소개해 드리는 이유는 이제 이 한국이 이제 이 분야에서 앞으로 투자와 일자리 창출을 늘려 나가려는 것인데 여기에 대한 몇 가지 이 상황을 좀 이해를 하시면 앞으로 이것이 중남미와의 협력을 착안하는 데 도움이 될까 하는 그런 차원입니다. 한국은 이제 포스트 코로나 시대를 개척하기 위해서 선도적으로 경제 기반을 구축한다는 목표 아래 한국판 뉴딜을 지금 저 정책을 지금 마련하고 있습니다. 그 두 가지 축이 디지털 뉴딜과 그린 뉴딜입니다. 이것은 2025년까지 5년간 약 76조 달러로는 630억 불을 투자해서 고용 창출과 함께 경제 기반을 마련한다는 그런 것을 목표로 하고 있습니다. 우선 2020년까지 한 55만 개의 일자리 창출을 목표로 하고 있습니다. 먼저 디지털 뉴딜에 대해서 간략하게 한국이 앞으로 추진될 분야를 좀 소개해드리면 먼저 데이터와 네트워크 그리고 인공지능 분야입니다. 이 보건 분야를 포함해서 한 15개의 빅데이터 플랫폼을 구축하고 5G 정부 네트워크를 구축하고 또 그리고 제조 및 품질 관리 등 다양한 분야에서 5G와 그 인공지능 간의 산업 융복합을 추진해 나갈 계획입니다. 그리고 디지털 그 안정과 포용성을 증대시키려고 하는데 한 1300개 농촌 지역에 초고속 인터넷망을 설치하고 한 4만 천여 개 공공장소에 와이파이망을 구축할 예정입니다. 그리고 온라인 학습과 고용체제 구축을 위한 리모트 러닝 앤드 워킹 시스템도 구축할 예정입니다. 그리고 사회 간접자원의 디지털화인데 도로나 물관리, 질병정보시스템과 같은 핵심 인프라, 그리고 도시, 그리고 산업단지, 물류체제를 디지털화하는 계획을 가지고 있습니다. 다음은 이제 그린 뉴딜이 또 하나의 한국판 뉴딜의 또 하나의 축입니다. 이것은 기후변화 시대에 저탄소 경제 실현을 목표로 하고 있는데 중점을 두고 있는 세 개 분야를 좀 말씀드리면 이 보건이나 의료기관 등 이 공공서비스 시설과 초중동 이 공익학교의 친환경 시스템을 구축을 하고 특히 수자원과 대기 관리를 위한 그 ICT 체제를 확대한다는 겁니다. 그리고 이 친환경 제조 기술 개발을 촉진한다는 건데 R&D에서부터 상업화 지원까지 친환경 기술 개발을 지원할 것이고 청정 친환경 공장 건설 등 저탄소 제조업을 확대해 나갈 계획입니다. 그리고 스마트 그리드나 신재생 에너지 그리고 친환경 차량 등을 통해서 저탄소 에너지 분야의 그 개발을 확대한다는 겁니다. 다음으로 이제 지금까지 저희가 이제 코로나 상황에서의 중남미와의 협력 그리고 앞으로 한국이 이제 중점을 두는 포스트 코로나에 있어서의 개발 를 해나갈 정책 분야에 대해서 좀 소개를 해드렸는데 이러한 것을 기반으로 해서 한국이 앞으로 중남미와 포스트 코로나 시대에 어떠한 분야에서 좀 협력을 좀 강화해 나갈까 하는 것에 대해서 간략하게 좀 발표를 드리겠습니다. 먼저 이 의료보건 분야입니다. 사실은 이제 의료보건 분야는 지금까지도 이제 그 외교부가 중남미와 협력을 조금씩 확대해 오고 있는 분야인데 코로나를 맞이해서 그 협력의 필요성이나 중요성이 더 확대되었다고 이렇게 생각이 듭니다. 지금 한 네 가지 정도 그 협력 방법에 대해서 지금 소개를 드리고자 하는데 먼저 이제 우리 외교부는 연례적으로 계속 그 중남미 고위급 인사를 초청을 해서 미래 협력 포럼을 개최해 왔습니다. 앞으로는 이 보건 방역 협력이 중요해짐에 따라서 중남미 주요 국의 보건 당국의 고위 인사를 이 미래협력 포럼에 초청을 해서
K-방역이나 K-바이오를 주제로 한 그러한 보건 분야에 있어서 협력을 확대해 나갈 수 있지 않을까 생각이 듭니다. 뭐 상황이 여의치 않을 때는 여의치 않을 경우는 초청이 어려울 경우는 온라인 행사로도 가능하지 않을까 싶습니다. 그다음에 이제 사절단 파견입니다. 이것은 이제 한국의 대표단이 이제 방문을 해서 중남미 국가를 방문해서 보건 협력을 강화하는 그러한 형태입니다. 우리 보건 방역 경험 전수뿐만 아니라 구체적인 협력 사업 분야를 직접 찾아가서 현장에서 발굴할 수 있지 않을까 싶습니다. 그리고 이 보건 분야 MOU 체결인데 지금 현재 뭐 칠레를 포함 여러 국가와 이러한 MOU 체결을 지금 협의하고 있는데 이러한 MOU 체결을 통해서 다양한 정보를 교환하는 등 협력 보건 협력을 제도화할 수 있는 그런 방안이 마련되지 않을까 싶습니다. 그리고 보건 분야의 ODA를 확대하고 또 의약품 개발이나 임상실험 이런 분야에서도 상호협력을 확대해 나갈 수 있지 않을까 싶습니다. 다음으로는 그 전자정부와 ICT 분야 협력입니다. 이 코로나 확산에 따라서 전 세계적으로 전자정부의 필요성 또에 대한 그 중요성이 많이 지금 부각되고 있는데 앞으로 이 분야에 있어서 전자정보와 ICT 분야에 있어서 중남미와의 협력을 더욱 확대해 나갈 수 있지 않을까 싶습니다. 전자정보의 경우는 한국은 이제 UN이 정한 전자정보 발전지수에 2018년에 이제 세계 3위를 차지하는 정도로 다양한 노하우와 경험을 보유하고 있습니다. 지금까지도 중남미 고위급 대상 전자정보 전문 교육 과정을 운영했고 또 페루 등 몇 개 국가의 전자정보 협력센터를 운영한 경험이 있습니다. 그러나 새로운 수요가 더 많이 나올 것 같고 협력 분야가 더 확대될 수 있을 것 같습니다. 최근에 이제 온드라스는 공공혁신부를 신설을 하고 자국의 이제 전자정보 사업 추진을 위해서 우리와 협력을 적극 제안해 온 바 있습니다. 전자정보나 ICT 분야에서는 이 뭐 장비나 시설 구축 같은 시스템 구축도 가능하겠고 또 우리의 경험 전수도 가능한 협력 분야라고 생각합니다. 또한 ICT를 이용한 콘텐츠 개발도 또 계속적인 협력 확대 분야로 가능할 것 같습니다. 이제 저희 한국은 이제 K-드라마, K-컬처와 같이 중남미 한류가 지금 많이 좀 확산되고 있는 것을 보고 있는데 이 양국 간의 그 문화 교류 또는 교육 이런 것을 위해서 화상으로 이런 것을 좀 이 콘텐츠를 개발을 해서 중남미 국가와 이제 공유를 해서 인적 여러 가지 문화 교류를 통한 협력도 확대할 수 있지 않을까 싶습니다. 그리고 ICT 기술을 통해서 개발 협력 분야에서도 가상 연수센터를 마련하는 등 보다 더 많은 협력을 위한 수단이 나올 수 있지 않을까 싶습니다. 마지막으로는 저 인프라 분야입니다. 우리나라는 저기 이 에너지라든가 도로, 항만, 철도, SOC, 사회간접자본 건설, 스마트시티 등의 분야에 있어서 경험과 기술을 가지고 있고 이 분야에서 중남미와 협력을 계속 확대해 나갈 수 있을 것으로 생각합니다. 이러한 한국의 이제 저 인프라 협력은 중남미에서도 현지 일자리 창출에도 기여할 수 있을 것 같고 지금 이제 코스타리카의 수도권 전기열차 사업이라든가 파라과이 경전철 사업, 페루의 그 리마 메트로 사업 이러한 저 인프라 사업에서 중남미와 한국이 협력할 수 있지 않을까 싶습니다. 마지막으로는 에클락과의 협력에 대해서 말씀드리겠습니다. 에클락은 코로나 19 관측소 운영 등을 통해서 코로나 19 상황에서도 중남미 국가들의 정책 결정에 매우 큰 역할을 하고 있는 것으로 알고 있습니다. 한국은 2007년에 에클락을 가입한 이후 매년 협력 기금을 지원을 해왔고 2007년 가입 이후에 지금까지 총 372만 불을 협력 기금을 이제 기여를 해왔습니다. 여러 가지 그 협력 사업 또
저기 연구 사업 이런 것이 이제 진행이 되어 왔고 좋은 실적을 상호 협력 그 실적을 지금 유지하고 있는데 에클라과는 앞으로 이 포스트 코로나 시대에 한중미 간에 구체적으로 어떤 분야에서 협력을 좀 늘어나갈 수 있지를 좀 더 그런 것을 강구하고 모색하는데 협력을 확대해 나갈 수 있기를 바랍니다. 예, 이상입니다. 간략하게 발표를 마쳤습니다. Muchas gracias. 네, 감사합니다. 네, 최시미관님 발표 잘 들었습니다. 자, 지금부터 한 네 가지의 질문을 저희가 메시지로 받았습니다. 제가 이러한 질문을 읽어드리면은요. 그 패널 분들께서 답변을 해 주시도록 하겠습니다. 첫 번째 질문은요. 다니엘 띠뜰만 님께 질문이 있고요. 그리고 이 질문에 대해서 강 교수님도 답변을 하실 수 있을 것이다 라고 생각합니다. 각 중남미 정부에게 이 한국이 제언하는 내용들을 실행하기 위해서 무엇을 제언하는지 그 세팔 측에서 제안을 했는데 에클락에서 제안을 했는데 이에 대해서 각국에게 무엇을 하라고 제안할 수 있을까요? 구체적으로. 네, 감사합니다. 예, 우선 이렇게 서로 의견을 교환하고 또 제가 답변할 수 있는 기회를 주셔서 감사합니다. 좀 전에 저희가 1년의 정책을 제안을 드린 바가 있죠. 이러한 정책은 사실 이 COVID-19를 대응하기 위한 정책도 있었고 또 구조적인 그러한 취약점을 저희가 정비하기 위한 그러한 대책도 또 있었습니다. 그리고 또 이러한 불평등을 감소시키고 또 환경적으로 지속 가능한 그러한 정책이었습니다. 예를 들어서 본다면 뭐 금융적인 것도 있고 재정적인 것도 있고요. 또 금융적인 것도 통화적인 것도 있고요. 산업적인 정책도 있었습니다. 또한 굉장히 중요한 요소로 지역 통합에 대한 것도 또 말씀을 드린 바가 있습니다. 각각의 이 영내 국가들은 제가 바라는 바로는 지금 현황을만은 볼 것이 아니라 장기적인 안목을 갖추셨으면 좋겠습니다. 즉, PPP에 대한 것이라든지 아니면 이러한 뭐 지금 라틴 아메리카가 지금 굉장히 긴급하게 요구되는 그러한 필요를 충족시키기 위한 것을 지금 봐야 할 것이죠. 그리고 또 구조적인 문제를 지금 오래전부터 가지고 있었는데요. 이러한 것을 해결하기 위한 것이 필요합니다. 예. 네, 강 교수님. 대규모의 경제 충격이 있었을 경우에 지역 통합의 측면에서는 두 가지 힘이 작용할 수 있다고 생각을 합니다. 하나는 구심력이 작용, 하나는 원심력이 작용할 수 있고 또 하나는 구심력이 작용할 수가 있는데 만약에 모든 국가들이 보호무역주의라든가 자국 중심의 정책을 채택을 한다면 이거는 지역 통합에 있어서 원심력으로 작용을 하게 될 것입니다. 반면에 국가 간의 협력이 강조되고 또 한편으로 이 보건, 방역 이런 개념들이 지역 차원의 공공재라고 인식이 된다면 그리고 각 국가들이 스피로버 효과가 있다라고 생각을 한다면 이건 지역 통합에 있어서 구심력으로 작용할 수 있을 것이라고 생각을 합니다. 따라서 이번 코로나19 사태를 중남미의 다양한 형태의 협력을 더 강화할 수 있는 그런 계기로 사용하면 좋을 것 같다는 생각을 했고요. 이거와 연관해서 많은 중남미 국가들이 국가 부채 수준이 높은 상황이기 때문에 재정 여력이 크지 않을 것이라고 생각을 합니다. 따라서 지역 차원에서 적어도 보건 부분에 투자할 수 있는 어떤 공동 기금을 형성을 한다든가 이런 부분을 중남미뿐만 아니라 북미 지역까지 확대해서 기금 마련 노력을 하면 어떨까 이런 부분들을 제안해 볼 수가 있을 것 같고요. 또 한편으로는 이번 코로나19 사태를 맞이해서
국제기구의 역할이 굉장히 약했습니다. 거의 국제기구가 유명무실해졌다라고 그런 의견이 나올 정도로 이제 약해졌는데, 중남미 국가들 같은 경우는 에클락 같은 경우만 해도 40여 개국이 넘기 때문에 좀 단체적으로 지역 차원의 목소리를 좀 높임으로써 국제기구에 있어서 중남미 국가들의 역할을 좀 강화할 수 있지 않나 이런 생각을 해봤고요. 그 다음에 중남미 국가들의 특징은 언어적으로 굉장히 동질성이 있다는 측면을 들 수가 있습니다. 이제 스페인어 또는 포르투갈어를 사용하고 있는데, 이 코로나19 사태로 인해서 온라인 관련된 강의라든가 문화산업 이런 분야들이 활성화될 것으로 보이는데, 중남미 국가들은 언어적 동질성이 있기 때문에 이런 산업을 지역 차원에서 활성화시키기에는 굉장히 유리한 상황에 있다고 볼 수가 있습니다. 따라서 이 부분을 활성화시키기 위한 지역 차원의 공동의 노력이 필요하지 않을까 이런 생각을 한번 해보고요. 사실 2003년에 중국에서 사스 사태가 있었습니다. 그 당시에 중국도 거의 뭐 6개월 동안 대학 교육, 교육기관들이 수업이 중단될 정도의 사건이 있었는데, 이 사건을 계기로 중국에서 온라인 이커머스가 굉장히 활성화되고 알리바마 같은 대기업이 등장해 되는 계기가 되거든요. 그래서 이제 중남미 국가들도 이 상황을 위기로 인식할 수도 있지만 또 한편으로는 지역 통합이라든가 산업 기반을 다시 재편성할 수 있는 계기로 활용했으면 좋겠다는 생각을 해봅니다. 예, 감사합니다. 첫 번째 질문은 알바로 비바스 씨께서 미국에서 질문을 해 주셨습니다. 자, 두 번째 질문을 드리도록 하겠습니다. 두 번째 질문은 게이지 이노우의 에클락에서 근무하고 계시는 분께서 질문을 주셨습니다. 산티아고 사무소에서 근무하고 계시는데요. 첫 번째 질문은 강유덕 교수님 그리고 이대중 과장님께 질문을 하고 계십니다. 세계 공급 체인에 대한 이제 중국이 그 기본적인 원자재에 대한 쇼크가 있는데요. 이와 관련해서 어떻게 문제를 해결해 나갈 수 있을런지, 한국의 산업계는 어떻게 그 완화해 나가려고 하는지 대응에 대해서 말씀 부탁드립니다. 네, 질문에 대해서 감사드리겠습니다. 코로나19가 여러 가지 부분들이 있지만은 특히나 그 산업계에 미치는 영향들이 큰 상황입니다. 그리고 뿐만 아니라 한국의 경우에서는 그 상당히 좋은 경제적인 지표나 성과를 보여주고 있지만은 이러한 경제적인 그 결과는 한 70% 정도는 대외의 경제에 의존하고 있고 대외 경제의 수출과 수입으로서 유지되어 있기 때문에 코로나19로 인한 충격이 상당히 다른 국가로에 비해서 상당히 큰 상황인 것은 분명합니다. 질문하신 부분들은 중국과 한국과의 경제 부분들, 그 다음에 이로 인한 GBC 부분들에 대한 질문을 해주셨는데요. 코로나19 대응, 특히 산업 분야의 대책의 가장 큰 부분들 중에 하나는 경제활동을 가능하게 하고 그 다음에 이러한 경제활동을 추진하고 있는 기업인들의 입국과 출입을 최대한 보장하는 부분들입니다. 상당히 놀란 팩트를 하나 전해드리고 싶은 부분들은 최초의 코로나19는 중국에서 발생됐고 그 다음에 가장 큰 아웃브레이크는 한국에서 있었습니다. 그렇지만은 이러한 과정 중에서도 한국과 중국에서는 항공편이 정상적으로 운행을 하고 있었습니다. 그리고 높아진 그 검역 기준이 있었지만은 기업인들에게는 저희 양국 간의 외교부를 통해서 입국을 신속하게 하고 기업인의 이동과 그 다음에 교류를 보장할 수 있는 조치들을 마련되었습니다. 그리고 다른 국가로서의 전면도 있지만은 이 결과 한국과 중국 간에서 경제 교류는 다른 지역과 다르게 상당히 코로나의 영향을 덜 받은 상황이었습니다. 두 번째 부분들은 어떻게 다변화하는 부분들인데 아마 이 다변화 부분들은 코로나19뿐만 아니라 다른 그 경우에서 항상 저희에게 늘 큰 과제인 것 같습니다. 그래서
한국에서는 코로나 19의 이후에 저희가 어떻게 새로운 그 통상 환경에 대응할 것인지, 그리고 어떻게 글로벌 밸류체인의 영향을 최소화할 수 있는 부분들을 고려하고 있고, 이런 부분들은 저희가 새로운 통상 전략을 짜는 데 참고하고 있습니다. 또 특히나 저희가 남미 지역의 주요 국가들인 PA 국가들과의 FTA도 지금 추진하고 있는데, 아마 이런 부분들이 영향이 있지만 분명히 저희가 다변화하는 전략에 큰 도움이 될 것으로 생각이 됩니다. 네, 강 교수님 부탁드립니다. 따라서 한국 정부와 기업 입장에서는 중국에 편중된 수출 시장을 동남아시아라든가 다른 지역으로 다원화하기 위해서 다각적인 노력을 해왔고요. 이 국가들과 협력을 강화하기 위한 노력을 많이 해왔습니다. 또 한편으로 중국의 임금이 더 이상 싸지만은 저렴하지만은 않습니다. 그렇다 보니까 또 많은 한국 기업들이 중국에 나갔던 한국 기업들이 한국으로 복귀하고 있는 상황이고, 이러한 복귀에 대한 지원 정책을 정부가 준비해왔고 기업 차원에서도 활발한 관심을 보여왔습니다. 또 한편으로 기업 차원에서는 기존에는 그 중국을 통해서 GBC 또는 GBC의 편입을 시도하거나 아니면 뭐 하청 기업을 중국에 유지하거나 이런 정책을 펴왔는데, 앞으로는 조금 더 대안적인 그 하청 기업 을 이제 발굴하는 거에 대해서 좀 관심을 기울일 수밖에 없는 그런 상황이고요. 과거에는 1차 벤더에 대해서만 리스크 관리를 해왔는데, 앞으로는 2차, 3차 벤더에 대한 리스크 관리까지 이 리스크 관리의 그 영역이 확대되어야 되는 상황입니다. 이런 측면으로 노력을 하고 있다 보시면 될 것 같습니다. Bueno, 예, 다음 질문을 드리도록 하겠습니다. 다음 질문은 시몬 세시니 님에게 드리는 질문입니다. 마리아 델 까르멘 라모스 산체스 씨께서 멕시코에서 질문을 해 주셨습니다. 멕시코에서 어떻게 경제의 기반을 유지할 수 있을까요? 왜냐하면은 대규모 해고가 지금 이루어지고 있거든요. 네. 지금 이러한 질문은 아마 멕시코뿐만이 아니라 지금 전 중남미에 대한 문제일 것입니다. 해고가 정말 대량으로 이루어지고 있습니다. 예, 다니엘 씨께서도 지금 말씀을 해 주셨죠. 그래서 지금 필요한 것은 바로 투자와 재정적인 지출이다라고 얘기를 하셨습니다. 그래서 이 시민들이 기본적인 생활을 할 수 있는 조건을 만들어주는 것이 중요하다라고 얘기를 했었죠. 그래서 배고픔이 없도록 해야 된다라는 것이었습니다. 예, 즉 기본소득제도라는 것이었죠. 예, 또한 사회자본이라는 것이 있습니다. 따라서 이 지금 뭐 영세 기업이라든지 중소기업도 타격이 크기 때문에 이들을 다시 재활성화하는 것도 상당히 큰 어려움이 있을 것으로 봅니다. 따라서 국가는 적어도 이러한 실업사태가 일어나지 않도록 고용을 유지하도록 해야 하고, 또 즉 이러한 위기 상황을 어떻게 하면 보다 잘 벗어날 수 있을 것인가 하는 분야에 지금 저희가 포커스를 맞추고 해결해야 된다고 생각합니다. 네, 감사합니다. 예, 마지막 질문을 드리도록 하겠습니다. 마지막 질문은 예, 최시미가님에게 질문을 하고 계시는데요. 호세 산체스 씨께서 스페인에서 질문을 하고 계십니다. 에클락을 통해서 한국은 어떻게 그 자금이 적은 기관들에게 도움을 할 수 있는지에 대해서 그 질문을 해주고 계십니다. 비정부 기관들도 이러한 노력에 하고 있는데 중앙정부에게 자금 조달은 받고 있지 못하고 있습니다. 이렇게 저희가 그
사람들과 직접 연결해서 노력을 하고 있는 비정부기관들에게 비정부기구들에게 어떠한 한국은 도움을 주실 수 있을까요? 네. 이제 지금 저 정부의 그 한 직접적으로 정부 간의 협력은 이 정부 간 채널을 통해서 이루어지는 것이 이제 보통입니다. 이제 NGO라든가 이런 저 많은 전 좋은 활동을 하시는 분들에게 정부가 이제 직접적으로 이제 지원을 하는 것은 사실 굉장히 드문 사례입니다. 한국의 경우를 보면은 이제 코이카라고 이제 ODA 집행 기관이 있는데 물론 이 코이카는 국내 NGO에 대해서는 일부 이제 개발 협력 활동을 지원을 하고 있으나 국제적으로는 이제 뭐 다자 협력 차원에서 이제 명성이 있는 뭐 국제 적십자사를 통해서 뭐 지원을 한다든가 이러한 것은 이루어지고 있으나 개별 어떤 NGO에 대한 직접적인 지원은 사실 좀 드문 것이 현실입니다. 이제 세파를 통과 이제 한국 정부는 그간 여러 가지 중남미와 한국의 그 협력 제고를 위한 연구 협력을 많이 진행해 왔습니다. 중소기업 뭐 국제화라든가 도시 농촌 정책을 계획하고 실행하는 데 있어서 뭐 관련된 연구를 한다든가 뭐 이런 겁니다. 그래서 앞으로 저희가 셋발과 더 얘기를 해 보면서 이제 여기 이러한 연구 분야와 관련된 NGO들이 함께 이제 엑스퍼티즈를 가진 NGO들이 참가할 수 있는 그런 방안이 있는지는 앞으로 셋발 측과 한번 협의를 해보면서 가능한 방안을 한번 찾아볼 수 있도록 그렇게 해보겠습니다. 네. 예, 감사합니다. 마지막 말씀 준비해야죠. 예, 더 질문이 있는데요. 이제 모든 질문에 시간 관계상 다 답변을 이제 드리기는 좀 어려울 것 같습니다. 기회에 이제 더 많은 질문에 답변을 드리도록 하겠습니다. 자, 그러면 폐회사를 하도록 하겠습니다. 라울 가르시아 부차카나 에클락 사무차장님 마지막 말씀 부탁드립니다. 네. 예, 예. 아, 이미 듣고 계시는 줄 알았습니다. 예, 우선 무엇보다도 예, 이것을 이제 폐막을 하면서 우선 감사의 말씀을 드립니다. 한국 측 연사들과 또 에클락의 전문가분들께도 감사를 드리고요. 또 웨비나를 통해서 많은 질문을 해주신 참석자 여러분들께도 감사를 드립니다. 제가 감사를 강조하고 싶은 것은 이 팬데믹이 시작되면서부터 저희 에클락은 이 라틴 아메리카 카리브 지역의 정부들 또 NGO 또 시민사회 등과 함께 하기 위해서 노력을 구가해 왔습니다. 예를 들어서 지속가능한 개발 포럼 등을 했었고요. 또 지금 기업인들과 열린 대학도 저희가 진행을 했었습니다. 그리고 또 이러한 경제사회적인 영향을 감소하기 위해서 노력을 했었습니다. 또 시모니 체키니시나 다니엘 티텔만 씨께도 오늘 참석해 주신 것에 대해서 감사를 드리는 바입니다. 예, 에클락은 지금 라틴 아메리카 카리브 국가들의 지금 요청에 의해서 코비드-19 관측소라는 것을 저희가 만들었고요. 이를 통해서 비교할 수 있는 데이터를 지금 저희가 모니터링하고 있습니다. 33개국의 데이터를 모두 저희가 취합을 하고 있고요. 이 밖에도 여러 지금 툴을 저희가 강화하기 위해서 또 데이터 에코시스템을 환경을 강화하기 위해서 노력을 하고 있습니다.
또 이 관측소 같은 경우에는 지금 지오 포털이 굉장히 강력한 지오 포털을 저희가 가지고 있고요. 또 에클락의 웹페이지를 통해서 서비스를 하고 있습니다. 또 제가 지금 말씀을 드리고 싶은 것 중에 하나는 바로 이러한 위기 상황에서 저희는 새로운 그러한 사회적인 합의를 이루어내어야 한다고 생각이 됩니다. 예를 들어서 본다면 긴급소득이라든지 하는 것을 창출하기 위해서 노력을 해야 될 것이고요. 이를 통해서 취약계층을 지원할 수 있어야 할 것입니다. 또한 지금 극빈층들이 지금 이러한 사태로 인해서 정말 굶는 사태가 일어나지 않도록 지원을 할 수 있는 그러한 대책이 만들어져야 할 것입니다. 이 밖에도 이러한 위기에 지금 대응하기 위해서 즉각적이며 국제적인 그러한 공조가 이루어져야 할 것입니다. 예, 우리 라틴 아메리카와 카리브 국가들 같은 경우에는요, 지금 저희가 알지도 못하는 사이에 이러한 문제가 있을 때 어느 순간 국제사회에서 소외되기도 하고요. 또 이러한 구조적인 격차로 인해서 어려움을 겪기도 합니다. 그렇기 때문에 무엇보다도 연대감을 가지고 이러한 문제에 대해서 대처하는 것, 즉 다시 예를 들어 본다면 뭐 무역에 대한 무슨 여러 가지 관세라든지 조세를 저희가 감면을 해준다든지 또 유동성을 확보하기 위한 정책을 편다든지 하는 것이 중요하다고 생각이 됩니다. 또 지금 카리브의 소국들이 모여 있는 CIS라는 그러한 또 모임이 있죠. 그런데 이러한 것이 대외부채가 굉장히 큽니다. 이러한 대외부채로 인해서 또 공공정책에 어려움을 가질 수가 있고 또 뭐 기후변화와 연관된 그러한 지금 자연재해 또 허리케인 같은 것 등에 의해서 영향을 받을 수도 있습니다. 9월부터 11월까지 이런 자연재해 즉 허리케인이 굉장히 많이 일어나지요. 또 지금은 또 팬데믹 사태로 인해서 지금 문제가 되고 있고요. 서비스라든지 지금 관광이 그들의 주요 수입원인데 이런 수입원이 끊긴 상태입니다. 그렇기 때문에 지금 시몬의 씨라든지 다니엘 씨께서도 말씀을 해주셨지만 지금 이 한국과 또 에클락 차원에서 굉장히 많은 협력을 할 수 있는 그러한 기회라고 생각이 되고요. 또 지난 국제개발은행들도 중요한 역할을 하면서 이러한 문제를 해결할 수 있는 기능을 할 수 있을 것이라고 생각이 됩니다. 중간소득 국가들에게 이 대부분인 우리 국가들에게 또 지금 많은 지원을 할 수 있을 것으로 생각이 되고 이들이 재정 여력을 보다 강화할 수 있도록 할 수 있을 것입니다. 그래서 이들 국가가 지금 저희가 경제 뭐 여러 가지 활성화 패키지를 할 수 있도록 하는 것이 중요하다고 생각이 되고 이와 이렇지 않다면 사회의 분절화라든지 또는 불평등이 양극화가 굉장히 극대화될 것이라고 생각이 됩니다. 그렇기 때문에 한국에서 말씀하신 것처럼 이러한 팬데믹을 저희가 극복하기 위해서는 라틴 아메리카와 지금 이 카리브의 이러한 지금 모델이 지속 가능해야 하고요. 바로 그렇기 때문에 굉장히 심층적인 그러한 변화를 통해서 지금 이러한
소비의 이 패턴을 바꿔야 할 것이고요. 또 지금 녹색 경제를 이끌어 나갈 수 있도록 해서 저희가 이 4차 산업혁명의 여러 혁신을 우리 경제에 지금 포용할 수 있도록 또 하는 것이 중요하다고 생각이 됩니다. 그러면 지금 이 기회를 빌어서 지금 노티스를 하나 드리도록 하겠습니다. 11월 26일부터 28일까지 지금 저희가 10월 26일부터 28일까지 저희가 이제는 에클락의 회의를 하게 됩니다. 그렇기 때문에 이러한 에클락의 이니시어티브는 한국의 코리안 뉴딜, 디지털 뉴딜과 굉장히 유사한 것이라고 생각이 됩니다. 디지털화라든지 환경의 지속 가능성에 저희가 포커스를 두고 이러한 포럼을 지금 진행을 하려고 하고 있습니다. 그렇기 때문에 지금 제가 볼 때 라틴 아메리카와 한국이 협력할 수 있는 굉장히 좋은 기회가 될 것이라고 생각이 됩니다. 또한 강조드리고 싶은 것은 이번 세미나에 저희가 참여하는 것은 지금 이와 같이 굉장히 어려운 시기 또 중요한 시기에 다자주의라는 것은 굉장히 중요하다라고 생각하고요. 그리고 이러한 글로벌의 국제협력이 굉장히 중요하다고 생각이 됩니다. 이를 통해서 우리 인류가 앞으로 어려움을 타개하고 앞으로 나아갈 수 있는 길을 저희가 찾을 수 있을 것이라고 생각이 됩니다. 창조성을 발휘해서 저희가 이러한 해결책을 찾아야 할 것이라고 생각이 되고요. 물론 오늘날 우리가 팬데믹으로 인해서 또 그 결과로 인해서 많은 어려움이 있지만 지금 우리는 이러한 것이 지금 당면한 과제라는 것도 문제라는 것을 지금 깨닫고 이것을 해결하기 위한 긴급한 해결책을 마련해 나가야 할 것입니다. 한국과 또 그래서 지금 에클락의 모든 전문가들에게 호소하는 바입니다. 여러분 모두 연대감을 가지고 우리가 국제적인 그러한 재원으로 생각을 하고 협력해 주시기 바랍니다. 감사합니다. 예, 감사합니다. 다음에 이어서 신숭철 한중남협회 회장님의 폐회사가 있겠습니다. Okay, muchas gracias por las palabras gentiles de cierre del señor Raúl García Puchaca. Primero quiero decir que me complace mucho porque la conferencia se haya desarrollado con fluidez y hayamos debatido sobre temas sustanciales. Gracias a la conferencia ha quedado claro que existen varios ámbitos de cooperación a pesar del impacto socioeconómico del COVID-19 en nuestros países. En particular, coincidimos en la necesidad de fortalecer la cooperación con CEPAL, que está haciendo sus esfuerzos para el desarrollo económico de América Latina y el Caribe. No obstante ello, el tiempo no fue suficiente para abordar todos los asuntos. Más bien, esta conferencia nos sirvió de un punto de partida para salir adelante para nuestra cooperación en el futuro. Es mi deseo que podamos tener más oportunidades como hoy para seguir uniendo esfuerzos para la cooperación más amplia. Nuestro consejo tiene como objetivo servir de puente para la cooperación entre Corea y América Latina y el Caribe. Les prometo que continuaremos todos esfuerzos para ello. Antes de finalizar, quisiera expresar mi profundo agradecimiento a quienes dedicaron sus esfuerzos para esta videoconferencia. Ante todo, quisiera agradecer al señor Raúl García Puchaca, secretario ejecutivo adjunto de la CEPAL, quien en nombre de la CEPAL honró esta conferencia con su asistencia. Mi agradecimiento también va dirigido a todo el personal del Ministerio de Relaciones Exteriores de Corea, CEPAL y K-CLAC, quienes trabajaron para este evento. Asimismo, dirijo mi agradecimiento a nuestro moderador, Dr. Bueno Kim,
y a los cinco ponentes y a los participantes de América Latina y de Corea que nos acompañaron hoy. Espero que podamos reunirnos de nuevo en otra ocasión. Les deseo salud y felicidad. Buenas noches. Muchas gracias. Muchas gracias, embajador Shin. Ahora cerramos. Agradecemos mucho a todos los panelistas y también a todos en línea del mundo. Ojalá que todos sigan saludables. Muchas gracias. Adiós.